সভার উপাধ্যক্ষ নির্বাচন করা। এ বিষয়ে মাননীয় সদস্য সদস্যাগণকে ইতিপূর্বে অবহিত করা হয়েছে। মাননীয় সদস্য সদস্যাগণের অবগতির জন্য জানাচ্ছি যে উপাধ্যক্ষ পদের জন্য দুটি প্রস্তাব পাওয়া গেছে। উপাধ্যক্ষ পদের জন্য মাননীয় সদস্য শ্রী রামপ্রসাদ পালের নাম প্রস্তাব করেছেন মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর শ্রী মানিক সাহা মহোদয় একটি নোটিশ দিয়েছেন এবং প্রস্তাবটি সমর্থন করেছেন মাননীয় মন্ত্রী শ্রী প্রাণজিৎ সিংহ রায় মহোদয়। দ্বিতীয়টি দিয়েছেন মাননীয় মন্ত্রী শ্রী টিঙ্কু রায় মহোদয় এবং এটিকে সমর্থন করেছেন মাননীয় মন্ত্রী শ্রীমতী সান্ত্বনা চাকমা মহোদয়া। এখন আমি যে কোনো একজন প্রস্তাবক ওনার প্রস্তাবটি সভায় উত্থাপন করার জন্য অনুরোধ করছি। একজন বলুন। নমস্কার, আমি মাননীয় স্পিকার, আমাদের ডেপুটি স্পিকারের নাম, রামপ্রসাদ পাল মহোদয়ের নাম প্রস্তাব করছি। এই প্রস্তাব আমি সমর্থন করছি। হয়ে গেল তো। এখন যে বিধানসভা উপাধ্যক্ষ পদের জন্য মাননীয় একমাত্র সদস্য শ্রী রামপ্রসাদ পালের মহোদয়ের নাম উল্লেখ করে হাউসে প্রস্তাব উত্থাপন করা হয়েছে, সুতরাং ভোটের কোনো প্রয়োজন নেই। অতএব ত্রিপুরা বিধানসভার কার্য পরিচালনা এবং নিয়মাবলীর বিধির 10 উইদিন ব্র্যাকেট 4 ধারা মোতাবেক মাননীয় সদস্য শ্রী রামপ্রসাদ পালকে ত্রিপুরা বিধানসভার উপাধ্যক্ষ পদে বিনা প্রতিদ্বন্দ্বিতায় নির্বাচিত বলে আমি ঘোষণা করছি। এখন আমি নবনির্বাচিত উপাধ্যক্ষ মহোদয়কে ওনার নির্ধারিত আসন গ্রহণ করার জন্য আমি অনুরোধ করছি। মাননীয় leader of the opposition Animesh বাবু এবং আমাদের জিতেন বাবু, আপনাদেরকে অনুরোধ করছি, আপনারা আসুন। ধন্যবাদ মাননীয় উপাধ্যক্ষ শ্রী রামপ্রসাদ পাল মহোদয়, আপনার এই নতুন যাত্রার জন্য অভিনন্দন। স্মৃতিচারণ। রাজ্যের বিশিষ্ট কবি চন্দ্রকান্ত বোরা সিংহের প্রয়াণে স্মৃতিচারণ। আমি গভীর দুঃখের সঙ্গে সভাকে অবহিত করছি যে গতকাল সকালে আগরতলার স্বামী বিবেকানন্দ ময়দানে 66 বছর বয়সে আকস্মিক হৃদরোগে আক্রান্ত হয়ে প্রয়াত হয়েছেন ককবরক ভাষার প্রধান কবি চন্দ্রকান্ত বোরা সিং। মৃত্যুকালে তিনি স্ত্রী, দুই পুত্র, এক কন্যা সহ সাহিত্য সংস্কৃতি জগতের বহু গুণমুগ্ধদের রেখে গেছেন। 1957 সালের 1 এপ্রিল সোনামুড়া মহকুমার প্রত্যন্ত গ্রাম তৈবান্দারের এক কৃষক পরিবারে তিনি জন্মেছিলেন। ওনার শিক্ষা জীবন শুরু হয়েছিল পার্শ্ববর্তী মির্জা স্কুল থেকে। ছাত্রাবস্থায় সংসার চালানোর জন্য জুমের কাজে পাহাড়ে, আবার কখনো কখনো চাষের কাজে সমভূমিতে কঠোর পরিশ্রমে কিশোর চন্দ্রকান্তের বেড়ে ওঠা। এভাবে পড়াশোনার পাশাপাশি সংস্কৃতি চর্চা ও প্রকৃতি পাঠ তার জীবনকে সংবেদনশীল করে তোলে। স্কুলের দেওয়াল পত্রিকায় যাত্রী সম্পাদনার মাধ্যমে তার সাহিত্য চর্চার সূত্রপাত এবং সে পত্রিকাতেই একটি গোবরে পোকাকে নিয়ে গল্প রচনার মাধ্যমে তার সাহিত্য প্রতিভার স্ফুরণ। 1979 সনে তিনি আগরতলার ডাক ও তার বিভাগে কর্মজীবন শুরু করেছিলেন। এরপর তিনি ত্রিপুরা গ্রামীণ ব্যাংকে কর্মে যোগদান করার পর থেকেই বিভিন্ন পত্রপত্রিকায় তার ককবরক কবিতা বাংলা অনুবাদ সহ প্রকাশিত হতে শুরু করে। জীবদ্দশাতেই চন্দ্রকান্ত বোরা সিং উত্তর পূর্ব ভারতের অন্যতম প্রখ্যাত কবি হিসেবে প্রশংসিত হন বহুবার। সমসাময়িক ত্রিপুরার জনজীবনের যন্ত্রণা তার কবিতার মূল প্রতিপাদ্য ছিল। ত্রিপুরার পাহাড়, খরস্রোতা নদী, পাখির গানের সুরকে প্রতিস্থাপন করেছেন উদার স্বরচিত কবিতার মাধ্যমে। জীবনকালে কাব্য রচনার জন্য তিনি বিভিন্ন পুরস্কারে ভূষিত হয়েছিলেন। 1996 সালে ত্রিপুরা উপজাতি স্বশাসিত জেলা পরিষদের মহেন্দ্র দেববর্মা স্মৃতি পুরস্কার, 1997 সালে সাহিত্য একাডেমি সহ নয়াদিল্লি থেকে ভাষা সম্মান পুরস্কার তিনি পেয়েছিলেন। টেলিগ্রাফ সংবাদ মাধ্যম কর্তৃপক্ষ রাজ্যের প্রখ্যাত কবি চন্দ্রকান্ত মুড়াসিংকে True Legend of North East India সম্মানে ভূষিত করেছিল। প্রয়াত চন্দ্রকান্ত মুড়াসিং রবীন্দ্রনাথ ঠাকুরের গীতাঞ্জলির ককবরক ভাষায় স্বরলিপি তৈরি করেছিলেন। তিনি রবীন্দ্র পুরস্কার সহ ওনার জীবদ্দশাতে সাহিত্য সাংস্কৃতিক জগতের একজন অনন্য স্রষ্টা হিসেবে বহু পুরস্কারে ভূষিত হয়েছিলেন। 1997 সালে রাজ্য সরকারের সহায়তায় এ রাজ্যে তিনি ককবরক সাহিত্য একাডেমি প্রতিষ্ঠা করেছিলেন। জনজাতীয় বাঙালির মৈত্রী এবং জনজীবন সংগ্রামকে তিনি তার বিভিন্ন লেখালেখির মাধ্যমে তুলে ধরেছেন। কবি চন্দ্রকান্ত মুড়াসিংহের এই আকস্মিক প্রয়াণে এই সভা গভীরভাবে শোকাহত এবং সেই সঙ্গে ত্রিপুরা বিধানসভা প্রয়াত বিশিষ্ট কবির শোক সন্তপ্ত পরিবার পরিজনদের প্রতি সহমর্মিতা ও সমবেদনা জ্ঞাপন করছি। এখন আমি উপস্থিত মাননীয় সদস্য সদস্যাগণকে 1 মিনিট নীরবে দাঁড়িয়ে রাজ্যের প্রখ্যাত কবি তথা ভাষা সাহিত্যিক চন্দ্রকান্ত মুড়াসিংহের প্রয়াণে ওনার স্মৃতির প্রতি শ্রদ্ধার্ঘ্য নিবেদন করার অনুরোধ করছি। মৌনব্রত শুরু হলো। ওম শান্তি, ওম শান্তি, ওম শান্তি। রেফারেন্স বিলের উপর বিবৃতি প্রদান। মাননীয় সদস্য সদস্যগণ, এখন সভার কার্যসূচি হলো রেফারেন্স পিরিয়ড। আজ চারটি রেফারেন্স পিরিয়ডের উপর সংশ্লিষ্ট দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীগণ বিবৃতি দিতে স্বীকৃত হয়েছিলেন। রেফারেন্স পিরিয়ডের প্রথম উত্থাপন করেছিলেন মাননীয় সদস্য শ্রীমতী স্বপ্না মজুমদার। এখন আমি মাননীয় বন দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীকে অনুরোধ করছি নিম্নোক্ত বিষয়ে ওনার বিবৃতি প্রদান করার জন্য। বিষয়বস্তুটি হলো, তৃষ্ণা অভয়ারণ্যকে আরো বেশি আকর্ষণীয় করে তোলার জন্য রাজ্য সরকার কর্তৃক প্রয়োজনীয় উদ্যোগ নেওয়া সম্পর্কে। মাননীয় অধ্যক্ষ মহোদয়, রাজনগর বিধানসভায় অবস্থিত সাউথ ত্রিপুরাতে তৃষ্ণা অভয়ারণ্যকে ভবিষ্যতে আরও আকর্ষণীয় করে তোলার জন্য আমাদের ত্রিপুরা সরকারের এবং দপ্তরের কিছু পরিকল্পনা রয়েছে। আপনাদের এখানে সদনে ওনাদের অবগতির জন্য জানাচ্ছি যে টোটাল যে এরিয়া, ওই অভয়ারণ্য এরিয়া 195 স্কোয়ার কিলোমিটার। তৃষ্ণা অভয়ারণ্যে প্রায় 230টি প্রজাতির গাছ আছে, 400 প্রজাতির ভেষজ আছে, 110 প্রজাতির গুল্ম এবং 150টি লতা প্রজাতি রয়েছে। এর মধ্যে রয়েছে ঔষধি গাছের ভান্ডার। বাইসন হলো তৃষ্ণা বন্য, এই যে আমাদের অভয়ারণ্য, তার প্রধান প্রজাতি। এছাড়াও এই অভয়ারণ্যে রয়েছে উল্লুক, চুটি পরা বানর, লজ্জাবতী বানর, শুয়োর পুচ্ছ বানর, বুনো শুয়োর, বন্য বিড়াল, চিতা বিড়াল ইত্যাদি। তৃষ্ণা অভয়ারণ্যকে দর্শনার্থীদের কাছে আকর্ষণীয় করার জন্য কিছু ব্যবস্থা, গুচ্ছ প্রকল্প আমরা নিয়েছি। তৃষ্ণা বন্য প্রাণী অভয়ারণ্যে ভারত বাংলাদেশ মৈত্রী উদ্যান, বরদোস ইকো পার্ক এবং জয়চাঁদপুর ইকো ট্যুরিজম জোনকে একটি উল্লেখযোগ্য সম্ভাব্য গন্তব্য হিসাবে চিহ্নিত করা হয়েছে। এই স্থানগুলোকে দর্শনার্থীদের কাছে আরও আকর্ষণীয় করার জন্য নিম্নবর্ণিত ব্যবস্থা নেওয়া হচ্ছে। তাছাড়া রাজনগরের যে রেস্ট হাউসটি বন্যপ্রাণী অভয়ারণ্যে আসা দর্শনার্থীদের চাহিদা মেটাতে আরও সজ্জিত করা হবে। ভারত বাংলা মৈত্রী উদ্যান lake, to commemorate friendship between India and Bangladesh during 1971 war, refugees came and stayed there. Since 2011-12, about 40,000 visitors visited in 2021-22. প্রস্তাবিত হস্তক্ষেপ, টেন্ট হাউস, পর্যটকদের খাবারের জায়গা, লেজার শো অভ্যর্থনা ও সুভেনির সহ, অর্থাৎ গিফট দেওয়ার যে ব্যবস্থা সহ, যারা কিনে নিয়ে যাবে তাদের ব্যবস্থা, গাড়ি রাখার জায়গা, ওয়াচ টাওয়ার, পর্যটকদের ভ্রমণের জন্য বিদ্যুৎ চালিত গাড়ি ইত্যাদি। বর্দস eco park lake, আমি যেটা উপরেও বলেছি, সেখানে সব জায়গায় লেকের ব্যবস্থা আছে, ওয়াটার বডিজও আছে সব জায়গায়। সেখানে গাড়ি রাখার জায়গা, মোটর চালিত নৌকা, অভিযান পর্যটন, পর্যটকদের চড়ুই ভাতির ব্যবস্থাপনা। তাছাড়া জয়চাঁদপুর ইকো ট্যুরিজম, যেটা হেডকোয়ার্টার এই আমাদের তৃষ্ণা অভয়ারণ্যে, সেখানে টেন্ট হাউস, গাড়ির চালকদের থাকার জায়গা, পর্যটকদের জন্য রান্নাঘর এবং খাওয়ার জায়গা, অভ্যর্থনা ও সুভেনির শপ ইত্যাদির ব্যবস্থা করা হচ্ছে। ধন্যবাদ। মাননীয় point of clarification, আমাদের বিধানসভা যে তৃষ্ণার এখানে আমাদের যে বাইসন আছে, বাইসনগুলো কাটা তারের ভিতরে যে কাটা তার দেওয়া হয়েছে, সেখান থেকে অনেক উঁচু বাইসনগুলো। আমাদের বাইরে যদি কোনো আওয়াজ হয়, তখন আমাদের বাইসনগুলো কাটা তার ডিঙিয়ে বাইরে চলে যায়। কিছুদিন আগেও আমাদের এরকম একটা ঘটনা হয়েছিল। আমাদের যে ফরেস্ট দপ্তরের ওনারা 7 দিন 7 রাত্র চেষ্টা করে এই বাইসনটাকে তৃষ্ণাতে আবার প্রবেশ করেছিল। তো আমি এটাই বলবো, যাতে কাঁটাতারের বেড়াগুলো আরও অনেক উঁচু করে দেওয়া হয়, যাতে আমাদের বাইসনগুলো সংরক্ষণ করা হয়। এবং আমি আমার মুখ্যমন্ত্রী মহোদয়কে এ বিষয়ে আলোচনা করার জন্য অনেক ধন্যবাদ জ্ঞাপন করছি। নমস্কার। একটা প্রশ্ন ছিল এটার উপর আলোচনা। বাইসন। আর আপনি আলোচনা, আলোচনা না। আপনি point of clarification. Point of clarification. Just a minute, Aniruddha babu, Aniruddha babu, Aniruddha, just a minute. উনি আগে। এখানে ম্যাডাম যে কথাটা বলেছে যে বাইসনগুলো প্র্যাকটিক্যালি কিছু সাধারণ মানুষেরও ক্ষতিগ্রস্ত করছে, এই জন্য এটা প্রোটেক্ট করা দরকার। 2 নম্বর হচ্ছে অনেক দূর থেকে অনেক মানুষ সেখানে যায়, কিন্তু বাইসন দেখতে পারে না ঘন্টার পর ঘন্টা বসে। যদিও এটা অভয়ারণ্য, একটা জায়গায় আবদ্ধ করা যায় না, কিন্তু তারপরেও যাতে মানুষ গেলে বাইসন দেখতে পারে, তাদের একটা আকর্ষণ থাকে, সেই জন্য একটা জায়গাতে আমরা যেভাবে চিড়িয়াখানার মধ্যে রাখি, সেভাবে অন্তত এক দুটো বাইসনকে সংরক্ষিত করে রাখা যায় কিনা। এটা তো অভয়ারণ্য। অভয়ারণ্য, যদিও এটা মুক্ত বিচরণ করবে, মুক্ত বিচরণ ভাবে করবে। হ্যাঁ, মুক্ত বিচরণ। এটা তো একটা নির্দিষ্ট করে আনা যায় না। মাননীয় অনিমেষ বাবু। Point of clarification, sir. মাননীয় মুখ্যমন্ত্রী যেভাবে হাউসকে বলেছেন, আমার মনে হচ্ছে this is the one of the best tourist spot in the state, যেটা আমরা মহারাষ্ট্রের পাঞ্চগনি এবং গণপতিপুলে এই সমস্ত জায়গায় যে সুবিধেগুলো আছে, মাননীয় মুখ্যমন্ত্রীর মুখে সেই কথাগুলি ভেসে উঠছিল আজকে। I am really happy to hear this. কিন্তু প্রথম প্রশ্ন হলো ক্লারিফিকেশনের, যে এতগুলো টাকা খরচ করে এই পর্যটন কেন্দ্রটা আমাদের আকর্ষণীয় করে তোলার উদ্যোগ আমরা নিয়েছি সরকার, is it making profit? কারণ ইনভেস্টমেন্ট করে যদি আমার কোনো প্রফিট না আসে, then there is no point. Anything we do, it should be profitable. Number one. Number two হচ্ছে ত্রিপুরায় এটা আমাদের অভিজ্ঞতা, এটা তৃষ্ণাই বলুন, বড়মুড়াতেই বলুন বা আঠারোমুড়াতেই বলুন, যখন কোনো ইকো ট্যুরিজম বা কোনো পার্ক হবে, সেখানে কিছু সংখ্যক লোককে উচ্ছেদ হতে হবে, they are evicted. তো এই যে উদ্যোগটা নেওয়া হবে এখন, এখানেও কি কোনো ইভিকশনের ব্যাপার স্যাপার আছে কিনা? যদি থাকে, আমি একটু জানতে চাই। Thank you. মাননীয় অধ্যক্ষ মহোদয়, আমরা সবাই জানি যে স্যাংচুয়ারি কাকে বলে। তার নির্দিষ্ট কোনো গণ্ডি থাকে না। মাননীয় বিধায়িকা বলেছেন যে একটা ঘটনার কথা বলছেন, এরকম ভারতবর্ষের বহু জায়গায় এই ধরনের স্যাংচুয়ারিতে বেরিয়ে যাওয়ার এই ধরনের ঘটনা কিন্তু আমরা শুনেছি। যাই হোক, আমরা তো চাই না ওনারা হারিয়ে যান বা আমাদের যে সংখ্যা সেটা কমে যাক। তো তার জন্য সাইন্টিফিক ওয়েতে কি করা যায় নিশ্চয়ই সরকার দেখবে। এবং আমার মাননীয় অপোজিশন লিডার মহোদয়, উনি যে কথাটা বলেছেন, এটা নিশ্চয়ই যে জায়গায় এখন আমরা দাঁড়িয়েছি, আত্মনির্ভর ত্রিপুরা আমাদের করতে হবে। কাজে আত্মনির্ভর করতে গেলে ওইখানে খালি আমরা খালি পয়সা খরচ করব, সেখান থেকে আমদানি হবে না, সেই ব্যবস্থাও আমরা নিশ্চয়ই আপনাদের সাথে কথা বলে সবাই মিলে আমরা এই ডিসিশনগুলো নিব। আমাদের ডিপার্টমেন্ট আছে, ওনাদের সাথে আমরা কথা বলবো এবং কিভাবে প্রফিট মেকিং করা যায় সেই বিষয়গুলোও দেখব। যেখানে উচ্ছেদের কথা বলেছেন, সেগুলো আমার কাছে এখন পর্যন্ত ওই তথ্য নেই। এটা এখন অ্যাজাম্পশনের উপর আপনি বলছেন। তো যদি সেটা থাকে, sir, not assumption. সেটা যদি থাকে, নিশ্চয়ই আমরা ওইখানে ওনাদেরকে পুনর্বাসন দেওয়া যায় কিনা, ইভেন ওনাদেরকে ওইখানে রাখা যায় কিনা, কর্মসংস্থানের সুযোগ করা যায় কিনা, আমাদের সরকার মানবিক, অনেকবার আমরা প্রমাণ দিয়েছি। তো সেই দিশায় আমরা কাজ করব এবং আমি আশ্বস্ত করছি, আপনার যে কনসার্ন, সেটা নিশ্চয়ই আমি দেখব। রেফারেন্স পিরিয়ডের দ্বিতীয়টি উত্থাপন করেছিলেন মাননীয় সদস্য শ্রীমতী মীরা রানী সরকার। এখন আমি মাননীয় পরিবহন দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীকে অনুরোধ করছি নিম্নোক্ত বিষয়ে ওনার বিবৃতি প্রদান করার জন্য। বিষয়বস্তুটি হলো, সদর মহকুমার চারিপাড়া মৌজায় নিশ্চিন্তিপুর রেল স্টেশন স্থাপন করায় বিস্তীর্ণ কৃষিজমি এলাকা জলমগ্ন হওয়ার ফলে কৃষকদের ব্যাপক ক্ষতি হওয়ার সম্পর্কে। Honorable Speaker, sir, মাননীয় সদস্য শ্রীমতী মীনা রানী সরকার আনীত এই রেফারেন্স পিরিয়ড, যা আমাদের নিশ্চিন্তপুর এলাকায় চারিপাড়া পঞ্চায়েত, বাধারঘাট বিধানসভার অন্তর্গত। সেখানে আমরা জানি, ভারত বাংলাদেশের বাণিজ্যকে আরো সম্প্রসারিত করার জন্য 2018 সাল থেকে কাজটা শুরু হয়েছে। টোটাল কাজ প্রায় 12.5 কিলোমিটার বাধারঘাট থেকে বাংলাদেশ পর্যন্ত। এর মধ্যে বাধারঘাট থেকে নিশ্চিন্তপুর যে এলাকাটা, যেটা মাননীয় বিধায়িকার বিধানসভার অন্তর্গত, সেটা 5.5 কিলোমিটার এবং বাধারঘাট অঞ্চল থেকে বাংলাদেশের যে স্থানটা রয়েছে, ডিস্টেন্স, সেটা হবে near about 6.5 kilometre. Total 12 কিলোমিটারের উপর বাধারঘাট থেকে সে কাজটা সম্পূর্ণ করা হচ্ছে। ভারতের যে কাজটা, অর্থাৎ বাধারঘাট পর্যন্ত যে কাজটা করা হচ্ছে, বাধারঘাট থেকে চারিপাড়া পর্যন্ত, সেটা করছে ইরকন লিমিটেড কোম্পানি এবং চারিপাড়া থেকে বাংলাদেশ পর্যন্ত যে কাজটা করছে, সে কোম্পানিটা হচ্ছে টেক্সমাকো রেল। এই প্রস্তাব আনার পর গত 26 তারিখে আমি দপ্তরের সচিব সহ, কমিশনার সহ শ্রীমতী বিধায়িকাকে নিয়ে সেখানে মিলিত হই এবং ওনার যে কনসার্ন যে ওই এলাকায়, এই চারিপাড়া পঞ্চায়েতের অধীনে যে এলাকায় এই যে রোবাস্ট ইনফ্রাস্ট্রাকচার গড়ে উঠেছে বাণিজ্যকে আরো সম্প্রসারিত করার জন্য, সেখানে 400 থেকে 550 পরিবার রয়েছে যারা মেইনলি কৃষক এবং তাদের যে নিয়ার বাই যে কাল্টিভেবল ল্যান্ড, আজকে যেহেতু মাঠ কাজ হচ্ছে, রেল ট্র্যাক হচ্ছে, ব্রড গেজ এই সাইড থেকে, ইন্ডিয়ার সাইড থেকে, metre gauge Bangladesh side থেকে, তো স্বাভাবিকভাবেই রেল লাইনের এই কাজ করার ফলে জমি উঁচু হয়ে গেছে, মাটি উপরে উঠে গেছে, আর তাদের যে ক্ষেত সেগুলো নিচের দিকে নেমে গেছে। তার জন্যে বর্ষার সময় বিশেষ করে জল ওই ক্ষেতগুলোর মধ্যে দিয়ে প্রবাহিত হয় এবং ভেসে যায় অনেকটা। এটা বাস্তব ঘটনা, কারণ আজ গত দুদিন আগে গিয়ে আমরা যেটা প্রত্যক্ষ করলাম, ওয়াটার লগিং এখনো রয়েছে। গত 4 থেকে 5 বছর ধরে মানুষ সেখানে কোনো কাজ করতে পারছে না, ফসল ফলানোর কাজ করতে পারছে না। ইরকনের ইন্ডিয়ান পার্টে যারা কাজ করছেন আমাদের, তাদের ইঞ্জিনিয়ার, তাদের হাই অফিসিয়ালদের সঙ্গেও আমরা সেখানে বসি এবং পাড়ার লোকজনদেরকে নিয়েও এলাকার তাদের যে কনসার্ন, তাদের যে অভিমত, সে বিষয় নিয়েও আমরা সোজা খোলাখুলি আলোচনা করি। তাদের দাবি, এই যে এলাকা, তারা 4-5 বছর ধরে কোনো ফসল ফলাতে পারছে না। তো স্বাভাবিকভাবেই মেইনলি হচ্ছে এটা প্যাডি ল্যান্ড। এখানে যদি প্যাডি উৎপাদিত না হয়, তবে আমাদের সরকার যে আমরা এমএসপিতে কৃষকদের কাছ থেকে প্রতি বছর দুবার ধান ক্রয় করছি, রবি এবং খারিফ সিজনে, তাতে তারা পার্টিসিপেট করতে পারছে না এবং ফিনান্সিয়ালি তারা খুব লসে রান করছে। তো আমরা ইরকন লিমিটেড যে কোম্পানি, যারা কাজটা করছে, তাদের সঙ্গে কথা বলে আমরা চেষ্টা করেছি যাতে তাদেরকে কনভিন্স করানো যায়। মাননীয় বিধায়িকাও ছিলেন এবং তারা আমাদেরকে আশ্বস্ত করেছেন যে এই ইরকন লিমিটেড যে কোম্পানি, এটা রেল মন্ত্রকের অধীন, এটা পিএসইউ টাইপ। তারা কথা বলবে, এস্টিমেট তৈরি করবে এবং ক্যানাল তৈরি করে বা জল নিষ্কাশনী ব্যবস্থাটাকে আরো সুন্দর করে ওই কৃষি জমি যে এলাকাগুলো, তাতে কি করে ওয়াটার লগিংটা বন্ধ করা যায়, সে বিষয়ে আলোচনা করে তারা আমাদেরকে পরবর্তী সময়ে পদক্ষেপ কি গ্রহণ করা হয়েছে, সে বিষয়ে আমাদেরকে বিস্তারিত জানাবে। তো আমরা প্রাথমিকভাবে, কারণ আমিও, আপনি জানেন, এই দপ্তর নতুন হাতে নিয়েছি, আমার সেটা জানা ছিল না। আমি মাননীয় প্রাক্তন পরিবহন মন্ত্রীর সঙ্গেও কথা বলেছি, আধিকারিকদের সাথেও কথা বলেছি, কিন্তু আমি সেটা প্রয়োজনীয়তা বোধ করেছি যে প্র্যাকটিক্যালি ওই এলাকাতে গিয়ে যেটা আমি সরজমিনে দেখতে পারবো, এখানে বসে থেকে সেটা সম্ভব না। তাই সবাইকে নিয়ে যেটা আমরা অভিজ্ঞতা হলো, যদি ইরকনের যে লিমিটেড কোম্পানি, তাদের কাছ থেকে যদি আমরা কোঅপারেশন পাই এবং রেল মন্ত্রক সেই কোঅপারেশন করে আমাদেরকে, তবে এই 400-450 যে পরিবার রয়েছে, কৃষক পরিবার, তাদের পাশে আমরা দাঁড়াতে পারবো এবং আগামী দিনে তারা তাদের যে প্যাডি, তাদের যে ফসল, সেগুলো নিয়ে তারা আগামী দিনে তারা সুফল পাবে। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়। আগে উনি বলবেন তো। আচ্ছা। এটা প্রস্তাব আছে। মাননীয় অধ্যক্ষ মহোদয়, এখানে আমি গত 24 তারিখ যে প্রশ্নটা রেখেছিলাম, আমাদের চারিপাড়া সদর মহকুমা, এখানে আমাদের বাড়ির থেকে বেশি দূর নয়, এটাতে আমি প্রায় হাঁটতে যেতাম এবং দেখেছি ওনাদের যে অবস্থার উপর নির্ভরশীল, আর ওনাদের কোনো অন্য রোজগার নেই। তাই আমি দেখে আমার খুবই খারাপ লেগেছিল। আমি যখন গত এক বছর আগে কর্পোরেটর ছিলাম, তখনই আমি আমাদের গিয়ে দেখেছেন, প্রত্যক্ষভাবে দেখেছেন। আর এটা দেখে উনিও বলছিলেন যে ওনাদের দরকার এটা। তাই আমি এখন যখন পবিত্র বিধানসভায় এসে সেই সুযোগটা পেয়েছি, আমি চাই আমার চারিপাড়াবাসীদের জন্য কিছু করতে। আমার মাননীয় মন্ত্রী মহোদয় শ্রী সুশান্ত চৌধুরী এটা দেখে নিজেও প্রত্যক্ষ করে এসেছেন এবং কৃষকদের সঙ্গে একসঙ্গে বসে কথাবার্তা বলেছেন। অফিসারগণ ওখানে গিয়েছিলেন, ওনারা সব এই স্বচক্ষে দেখে এসেছেন এবং উনি আশ্বাস দিয়েছেন যে আমি সেটা দেব এবং অফিসারদের সঙ্গেও কথা বলেছেন যাতে ওটা অতি সত্বর হয়। তাই আমি মাননীয় মন্ত্রী মহোদয়ের কাছে বিনীত প্রার্থনা করছি, উনি সুদৃষ্টি দিলে অবশ্যই সেটা হবে এবং আমি আশা রাখছি যাতে উনি সেটা করে দেন এবং আমাদের কৃষক ভাইদের যাতে উপকার হয়। নমস্কার। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় মন্ত্রীকে অবগত করার জন্য এবং কাজের, পাথারকান্দি এলাকার যে সমস্যা, জ্বলন্ত সমস্যা, এই সমস্যা নিরসনের সুবিধা হবে আমার বিধানসভা এলাকায় তেলিয়ামুড়া রেল স্টেশনের পাশে খামারবাড়ি এলাকায় ঠিক একই ধরনের সমস্যা ছিল এবং প্রায় 300 কাঠির উপর জমিতে কৃষকরা চাষাবাদ করতে পারছিল না দীর্ঘদিন। তো আমি সেখানে বিধায়ক হিসেবে নির্বাচিত হওয়ার পর সেই সমস্যা নিরসনে এগিয়ে যাই, স্থানীয় চাষিদের সাথে কথা বলি। পরবর্তী সময়ে একটা টেম্পোরারি ক্যানেল করে জল পাস করার সুবিধা করে দেওয়া হয়। বর্তমানে সমস্যা নিরসন হয়েছে, সেটা পাকাপাকিভাবে না হলেও, তবে রেল দপ্তর, আমাদের north east frontier railway কথা দিয়েছেন সেখানে পাকাপাকিভাবে একটি ক্যানেল তৈরি করে দেবেন এবং তারাও এই সমস্যার সম্পর্কে অবগত হয়ে সেটাকে দূরীকরণের চেষ্টা করছে। এবং আমরা আশা রাখছি ইতিমধ্যেই তেলিয়ামুড়ার এই সমস্যার সমাধান হয়ে যাবে। তাই মাননীয় মন্ত্রী মহোদয়, আমাদের সুশান্তবাবু যেটা বলেছেন যে তিনি যেহেতু সামনে থেকে সেটা দেখে এসছেন এবং রেল দপ্তরের সাথে কথা বলবেন, আমি আশা রাখছি তিনি হ্যাঁ, তিনি দুটো ক্যান্ডিডেট দেখেন এবং যে প্রসিডিউরে তিনি এগিয়ে যাচ্ছেন, তাতে তিনি সাকসেস হবেন। ধন্যবাদ জানাই মাননীয় ট্রান্সপোর্ট মন্ত্রীকে। মাননীয় অধ্যক্ষ মহোদয়, জাস্ট রেলিভেন্ট একটা পার্টের বিষয়ে আমি হাউসে সেখানে কনসেনসাস চাইব। আমাদের যে রেল ট্র্যাকের কথা বলা হচ্ছে, রেল ইয়ার্ডের কথা, সেটা নিশ্চিন্দপুর যায়। It comes under Badharghat Assembly Constituency. পঞ্চায়েতের নাম চারিপাড়া, মৌজা চারিপাড়া, তহসিল বাধারঘাট, বিধানসভা বাধারঘাট। আমরা যখন মিটিংয়ে বসলাম গিয়ে, প্রায় 500 থেকে 700 এলাকাবাসী ছিলেন, প্রধান থেকে শুরু করে বিধায়িকা ছিলেন। প্রত্যেকের সামনে তারা একটাই দাবি করেছে যে আমাদের এই ক্যানেলটা আপনারা তৈরি করে দিন, আমাদেরকে বাঁচান। তৎসঙ্গে আমাদের মনে হয় আমরা গরিব মানুষ, আমাদেরকে একটু অপমান করা হচ্ছে। তো আমি জানতে চাই যে কিভাবে অপমান করা হচ্ছে। তখন ওনারা সবাই খুলে বললেন যে দেখুন, আমরা চারিপাড়ার বাসিন্দা, বাধারঘাটের বাসিন্দা, রেল স্টেশনের নাম দেওয়া হচ্ছে নিশ্চিন্তপুর। নিশ্চিন্তপুর আমাদের এই এলাকা থেকে 5 কিলোমিটার দূরে বা 4 কিলোমিটার দূরে অবস্থিত। তো এটা কি করে নিশ্চিন্তপুর হিসেবে নামকরণ করা হবে? আপনার মাধ্যমে আমরা চাইব সবার সাথে কথা বলে যাতে এই স্টেশনটাকে চারিপাড়া স্টেশন হিসেবে, কারণ পঞ্চায়েত চারিপাড়া, মৌজা চারিপাড়া, বিধানসভা বাধারঘাট, তো স্বাভাবিকভাবে নিশ্চিন্তপুর নো ওয়ে, কোনোভাবে সিনের মধ্যে নেই। নিশ্চিন্তপুর 4 থেকে 5 কিলোমিটার দূরে অবস্থিত রয়েছে। তো এটা যদি আমরা করতে পারি সবাই মিলে প্রস্তাব পাশ করিয়ে, তবে আমার মনে হয় ওই এলাকার যে জনগণ, তারা অনেকটাই উপকৃত হবেন এবং খুশি হবেন। ধন্যবাদ। Point of clarification also in what Honorable Minister has already pointed out. এই ব্যাপারে আমি point of clarification রাখতে চাই। ঠিক সেইভাবে আপনি যেটা বলেছেন একটু আগে, আমবাসা কনস্টিটুয়েন্সির অধীনে একটা রেলওয়ে স্টেশন আছে, যেটার নাম জওহরনগর, কিন্তু সেই গ্রামের নাম অ্যাকচুয়ালি কাঁঠালবাড়ি। কাঁঠালবাড়ির জায়গাতে জওহরনগর রাখা হয়েছে। তো সেইভাবেই যেমন চারিপাড়ার ক্ষেত্রে যেটা হয়েছে, সেই রেলওয়ে স্টেশনের নামও জওহরনগরের পরিবর্তে আজকে যেভাবে উনি হাউসের কাছে বলেছেন, সেটা সর্বসম্মতিক্রমে যদি এটা পাশ হয়, এটাও যেন এই প্রস্তাবটাও যেন সংযোজন করা হয়। ধন্যবাদ। তো মাননীয় সদস্য, এটা তো জওহরনগর যেটা আপনি বলছেন আমবাসা, এটা তো দি দেন গভর্নমেন্টের দায়িত্ব ছিল যাতে কেন্দ্রীয় সরকারের সাথে কথা বলে, রেল দপ্তরের সাথে কথা বলে সেটা করা। যাই হোক, করেননি। তো আমি আপনাকে বলবো যে আপনি অফিসিয়ালি জনগণের হয়ে বা ওই এলাকার পঞ্চায়েত বা ভিসি যেটাই হবে, তাদের হয়ে আপনারা অফিসিয়ালি একটা রাইট আপ বা প্রস্তাব আপনারা দিন। আমরা একসঙ্গে চারিপাড়া বা আপনারটা সহ, হ্যাঁ, রেজুলেশন নিতে হবে। বিএসসি বা পঞ্চায়েত সমিতি, ভিসি বা জিপি, তাদের থেকে রেজুলেশন নিয়ে আপনারা প্রদান করুন। আমরা with all seriousness আমরা সেটাকে করব। Thank you. Reference পিরিয়ডের তৃতীয়টি উত্থাপন করেছিলেন মাননীয় সদস্য শ্রী মানব দেববর্মা মহোদয়। এখন আমি স্বরাষ্ট্র দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীকে অনুরোধ করছি নিম্নোক্ত বিষয়ে ওনার বিবৃতি প্রদান করার জন্য। বিষয়বস্তুটি হলো, গত 25শে মার্চ 2023 ইং দৈনিক সংবাদ পত্রিকায় প্রকাশিত নেশা কারবারির বাড়িতে তল্লাশি, উদ্ধার পিস্তল, কার্তুজ, মাদক শীর্ষক সংবাদ সম্পর্কে। মাননীয় অধ্যক্ষ মহোদয়, এখানে মাননীয় বিধায়ক যে রেফারেন্স পিরিয়ড এখানে নোটিশ এখানে রেখেছে, সেই বিষয়ে আমি আমার কাছে এখন পর্যন্ত যে ইনফরমেশন আছে সেই ভিত্তিতে আমি বলছি। বিগত 23/3/2023 ইংরেজি তারিখে একটা গোপন তথ্যের ভিত্তিতে দোলেশ্বরের শ্রী বিদ্যাধর দে, পিতা স্বর্গীয় মোহন দের বাড়িতে একটা তল্লাশি অভিযান চালানো হয় এবং অভিযানের সময় পুলিশ একটি 9 এএম এমএম পিস্তল, 9 এমএম পিস্তল, একটি ম্যাগাজিন, সঙ্গে দুইটি কার্তুজ এবং অন্যান্য কিছু জিনিস বাজেয়াপ্ত করা হয়েছে। এ বিষয়ে পশ্চিম আগরতলা থানা Narcotic Drugs and Psychotropic Substance, NDPS আইনের under section 21C, 25, 27A, 27B, 35 এবং অস্ত্র আইনের 25 ধারা অনুযায়ী 24/3/2023 ইংরেজি তারিখে নিম্নলিখিত আটজন অভিযুক্তের বিরুদ্ধে একটি সুনির্দিষ্ট মামলা নথিভুক্ত করা হয়েছে। তাদের নাম হচ্ছে রণদীপ দলরায়, বয়স 37, পিতা মৃত দিলীপ দলরায়, শ্রী কিঙ্কর দাস, বয়স 28, পিতা ক্ষিতীশ চন্দ্র দাস। 3 নম্বর হচ্ছে শ্রী বিপ্লব দে, বয়স 30, পিতা বিধান ধর দে। 4 নম্বর হচ্ছে শ্রীমতী প্রিয়ঙ্কা দাস, স্বামী বিপ্লব দে, বয়স 30, পিতা শ্রী বিমান ধর দে। 5 নম্বর হচ্ছে সানি সাহা, বয়স 25, পিতা শ্রী বিকাশ সাহা। 6 নম্বর হচ্ছে শ্রী দেবু দেববর্মা, যার পিতার ইনফরমেশন এখানে নাই, লেখা আছে পিতা অজানা। 7 নম্বর আছে শ্রী অপূর্ব দে উর্ফ জন্টু, পিতা শ্রী বিকাশ সাহা। 8 নম্বর হচ্ছে শ্রীমতী অনুরাধা নাথ, ব্র্যাকেটে দে, স্বামী শ্রী অপূর্ব দে উর্ফ মন্টু। এই তদন্তকালে উপরোক্ত অভিযুক্তদের মধ্যে থেকে প্রথম ছয়জনকে পুলিশ গ্রেফতার করতে সক্ষম হয়েছে এবং এদের সকলকেই বর্তমানে জুডিশিয়াল কাস্টডিতে আছে ওরা এবং মামলা বর্তমানে তদন্তাধীন। মাননীয় speaker sir, point of clarification. Borom gwnang Chief Minister no swngna muchungo, tai saimana muchungo, o Tripura hao kwbangma sikla siklirok nesha khaiwi tini lama hamya wngwi tongo. Aboni bagwi tamo uddog najakha. Tai kwbangma amchairogo nesha mukto khaina bagwi jara chanairokno rehab center kha khaijakha. Abono twi swngna muchungo. আমি মাননীয় মুখ্যমন্ত্রীর কাছ থেকে জানতে চাই, শুধু গত 25 তারিখ আমরা পত্রিকায় দেখেছি, অ্যারেস্ট হয়েছেন, আপনি এখন বলেছেন আটজনকে, ছয়জনকে অ্যারেস্ট করা হয়েছে। এর আগে যারা নেশাযুক্ত, নেশা কারবারি, কতজন গ্রেফতার করা হয়েছে? আর আমরা দেখেছি এই রাজ্যে প্রত্যেক এরিয়ায় যারা ছাত্র সমাজ, যুব সমাজ নেশাতে যুক্ত হয়ে যাচ্ছেন, এই পদক্ষেপ রাজ্য সরকার কি চিন্তা ভাবনা? আর নেশা মুক্ত করার লক্ষ্যে রিহ্যাব সেন্টার করা হয়েছে কিনা? আর আমরা দেখেছি রাজ্যে যারা যুব সমাজ, যারা স্টুডেন্ট, ছাত্র ছাত্রী, তারা যুক্ত হয়ে যাচ্ছে। তা আমরা সবসময় বলে থাকি, আমরা এই হাউসে আমরা সবসময় দেশকে গড়ে তোলার মাননীয় সদস্য, আপনার point of clarification মূল জিনিসটা বলুন, প্লিজ। না, এর সাথে যুক্ত, নেশা কারবারি, এর সাথে যুক্ত আমরা, এই কারণে আমি ক্লারিফিকেশন দিতে চাই। এটা তো নিশ্চয়ই, এটা তো অনেক বৃহৎ যে পরিসরে বলছেন। আপনার মূল জিনিসটা হচ্ছে কি পিস্তল উদ্ধার হয়েছে আমাদের এটাই, না, এটা তো নেশা কারবারির সাথে যুক্ত তো। আপনি স্পেসিফিক থাকুন, আপনার point of clarification, please. এটাই তো আমি বলছি, মানে এখানে আমরা দেখেছি নেশা শুধু যুক্ত না, এখন অস্ত্রও এখন যুক্ত হয়ে যাচ্ছে। করা যায়। আমরা রাজ্য প্রশ্ন করতে চাই, আমরা দেখেছি এই রাজ্যে, এই রাজ্য সরকার অন্য রাজ্যকে কিন্তু নেশামুক্ত করার সাহায্য করছেন, কিন্তু আমরা দেখছি যে প্রত্যেক দিন বা কয়েকদিন পর মাননীয় মেম্বার, প্লিজ, আপনি স্পেসিফিক পয়েন্টে থাকুন। আপনি যদি ইলাবোরেট যদি বিশাল করে বলে থাকেন, হাউসের অনেক ভালোই আছে। নেশা কারবারি আমরা লাস্ট অনুরোধ রাখবো, নেশা মুক্ত করার পরিকল্পনা আছে কিনা, নেশা আমরা অন্য রাজ্যকে যুক্ত হতে দিচ্ছি না। এটাকে কিন্তু আমরা মুক্ত করতে পারছি না রাজ্যকে। কিভাবে মুক্ত করা যায়, এই ব্যবস্থা, এই চিন্তাধারা রাখুন। আশা করি এই প্রোগ্রাম নেবেন। আর কতজন মেন, যারা main supplier, main যে মালিক, এদের তো চিহ্নিত করেছেন কিনা? আপনার প্রশ্ন কিন্তু নেশার উপর না, আপনার প্রশ্ন হয়েছে এখনো নেশাও ছিল। ঠিক আছে, ওকে, ওকে, বলুন। ঠিক আছে। Can I, মাননীয় অধ্যক্ষ মহোদয়, can I add my point of clarification also? Sure. মাননীয় সদস্য যেটা বলতে চেয়েছে যে নেশা কারবারির বাড়িতে তল্লাশি করে পিস্তল উদ্ধার হয়েছে। And Honorable Chief Minister has replied, eight persons have been arrested. একদম clear. He wanted to know, এটা হচ্ছে মানুষ কমপ্লেন করেছে, তারপর অ্যারেস্টটা হয়েছে। What about those নেশা কারবারি, যারা এখনো, যাদের বিরুদ্ধে মানুষ পুলিশের কাছে যেতে ভয় পাচ্ছে, যারা muscle power, money power, in some cases with political power, they are sitting and doing all this business. ওই সমস্ত লোকদেরকে সরকার গ্রেপ্তার করবে কিনা? I think this is what this question is all about. কারণ আমি কমপ্লেন করব, তারপরেই অ্যারেস্ট হবে। But what about those people যাদের বিরুদ্ধে এখনো কমপ্লেন নেই? We don't want to know. This is one. This is one. Second point of clarification হচ্ছে, এই যে নেশাগ্রস্ত যুবক দিনকে দিন বৃদ্ধি পাচ্ছে, এটাকে বন্ধ করার সরকারের কি পদক্ষেপ আছে, এটা আমরা জানতে চাই। Thank you. মাননীয় অধ্যক্ষ স্যার, ক্লারিফিকেশন আমার একটা আছে। স্যার, আমি বলুন। স্যার, আমি জানতে চাই, যারা নেশা কারবারিকে গ্রেফতার করা হয়েছে, গত এই 5 বছরে কতজনকে কঠোর শাস্তি দেওয়া হয়েছে, সেই সম্পর্কে একটু জানতে চাই। সেপারেট কোশ্চেন আনবেন মাননীয় সদস্য, নিশ্চয়ই আপনি কোশ্চেন আনলে নিশ্চয়ই উত্তর দেবেন। মাননীয় মন্ত্রী। মাননীয় অধ্যক্ষ মহোদয়, I am very glad that Honorable MLA has talked in his own language, which I could not understand. Later on, he said in Bengali, at least I could understand. Anyway, একটা জিনিস আমরা বলছি যে বারবার এখানে ক্লিয়ার করা দরকার, উনি বলেছেন ওনার রেফারেন্স ধরে যে এটা একটা নেশামুক্ত ত্রিপুরা, আমরা বারবার বলছি। আমাদের স্বরাষ্ট্রমন্ত্রী বারবার বলছেন এডিসি মিটিংয়ে, না এখান থেকে কোনো রকম নেশা সামগ্রী বাইরে যাবে, না বাইরের থেকে নেশা সামগ্রী ত্রিপুরাতে আসবে। এই বিষয়ে বারবার বহু জায়গায় আমরা এই কথাটা বলেছি। আজকে যেহেতু সদনে স্পেসিফিক যে রেফারেন্স এনেছে, সেই বিষয়ে আমি বলেছি। এই বিষয়ে বিস্তর আলোচনা আছে, বারবার কতজন অ্যারেস্ট হয়েছে, যখন যে জায়গায় সেই প্রশ্ন করা হবে এবং বিশদভাবে জানার ইচ্ছে থাকবে, নিশ্চয়ই আমরা বলবো। কিন্তু আজকের এই ঘটনার জন্য এটা গোপন সূত্রে গেছে, কারোর কমপ্লেনে যায়নি এবং আটজনকে চিহ্নিত করেছে, ছজনকে অ্যারেস্ট করেছে, তদন্ত চলছে। এবং আপনাদের কাছে আমি মাননীয় অধ্যক্ষের মাধ্যমে আমি সবাইকে জানাতে চাই যে নেশামুক্ত ত্রিপুরা, নেশামুক্ত ভারত আমরা করবই করব। জিরো টলারেন্স নীতি আমাদের থাকবে। নেশামুক্ত ত্রিপুরা করতে নেশা সামগ্রী বাজেয়াপ্ত করার পরে কোথায় রাখা হয়? এটা কি ডিস্ট্রয় করা হয় না কি করা হয়? মাননীয়। All the information I have, in details I have. Today I did not bring, also I have, I can tell. But in specific question, I will give the answer. না, ঠিক আছে, মাননীয় বিরোধী দলকে আমি বলছি, আপনি সেপারেট কোশ্চেন আনুন, নিশ্চয়ই আনসার পেয়ে যাবেন। হ্যাঁ। রেফারেন্স বিলের চতুর্থটি উত্থাপন করেছিলেন মাননীয় সদস্য শ্রীমতী কল্যাণী সাহা রায় মহোদয়া। এখন আমি মাননীয় পরিবহন দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীকে অনুরোধ করছি নিম্নোক্ত বিষয়ে ওনার বিবৃতি প্রদান করার জন্য। বিষয়বস্তুটি হলো, 23শে মার্চ 2023 তারিখে স্থানীয় দৈনিক সংবাদ পত্রিকার প্রথম পৃষ্ঠায় 24 ঘন্টা বিমান পরিষেবা প্রস্তাব বাতিল শীর্ষক প্রকাশিত সংবাদ সম্পর্কে। Honorable Speaker, sir, সম্মানীয় বিধায়িকা শ্রীমতী কল্যাণী রায় মহোদয়া যে রেফারেন্স এনেছেন, এটা একটা বহু চর্চিত বিষয় এবং বিভিন্ন সময় সংবাদপত্রে এটাকে নিয়ে বহু আলোচনাও হয়েছে। আমরা অফিসারদের সঙ্গে কথা বলে যেটা জানতে পারলাম যে আমাদের এই সুদৃশ্য রাজ্যবাসীর যে স্বপ্নের আমাদের ইন্টারন্যাশনাল এয়ারপোর্ট, যা আমাদের প্রধানমন্ত্রী মোদিজির আশীর্বাদে প্রায় 500 কোটি টাকা ব্যয় করে নির্মাণ করা হয়েছে এবং পরবর্তী সময় এটাকে আন্তর্জাতিক স্তরে এবং আন্তর্জাতিক বিমান পরিষেবা চালু করার জন্য পদক্ষেপ গ্রহণ করা হয়েছে, তাতে রাত্রিবেলা বিমান ওঠানামার বন্দোবস্ত নেই। পরবর্তী সময় যখন আমরা যোগাযোগ করলাম, আমরা যেটা জানলাম যে পরিকাঠামোগত কোনো অভাব নেই, কিন্তু তার মধ্যে ছোট্ট একটা বিষয়, যেটা এই আমাদের যে সারা রাতব্যাপী বিমান পরিষেবার যে বিষয়টা, সেটাকে বিলম্ব করছে। সেটা হচ্ছে আমাদের সিকিউরিটি পার্সোনাল প্রয়োজন রাত্রিবেলা বিমান ওঠানামা করার জন্য টোটাল 342 জন সিআইএসএফ জওয়ান, যারা সিকিউরিটি পার্সোনাল রয়েছেন, central industrial police force, যেটা হোম মিনিস্ট্রির আন্ডারে রয়েছে। আমাদের এখানে পজিশন, যেটা ম্যানিং পজিশন হচ্ছে 230, 230 জন। প্রয়োজন কত? 342 জন। এই যে শর্টফলটা, এই শর্টফলের জন্য যখন আমরা দেখলাম যে পত্রপত্রিকার মধ্যে অনেক সমালোচনা হচ্ছে বিষয়টা নিয়ে, on 18th of this month, March 18th, we have written a letter to the Secretary Home Affairs for releasing this extra manpower, যা সিআইএসএফ আমরা যেটা বললাম, এই ম্যান পাওয়ারটা যেন আমাদেরকে এক্সট্রা প্রদান করা হয় খুব ইমিডিয়েটলি। আমরা আশা করব department of civil aviation সেটাকে টেক আপ করেছে এবং আমি আগামী দিনে department of civil aviation এবং হোম দপ্তরের সঙ্গে কথা বলে কি করে খুব শীঘ্রই এই পরিষেবাটাকে আমরা প্রদান করতে পারি, সে বিষয়ে আন্তরিকভাবে প্রয়াস গ্রহণ করব। তো আমি মাননীয় বিধায়িকাকে আশ্বস্ত করতে চাইব, এটা শুধু আমাদের কোনো দলের সমস্যা নয়, এটা আমাদের রাজ্যের জনগণের একটা চাহিদা এবং এটা আমরা অবশ্যই পূরণ করব, ভারত সরকার অবশ্যই পূরণ করবে। ধন্যবাদ। Honorable Speaker, sir, my point of clarification. গত 22 তারিখে দৈনিক সংবাদ পত্রিকায় প্রকাশিত খবর, 24 ঘন্টা বিমান পরিষেবার প্রস্তাব বাতিল। গত 10ই জানুয়ারি airport authority of ইন্ডিয়ার মেম্বার অপারেশন কার্যালয় থেকে AAI/M operation 2.29/2023 সার্কুলারে আগরতলা এমবিবি বিমানবন্দর কর্তৃপক্ষকে প্রস্তাব দেওয়া হয় যে আগামী 1লা এপ্রিল আগরতলা এমবিবি বিমানবন্দরে 24 ঘন্টা অপারেশনাল চালু রাখার জন্য, যাতে ম্যান পাওয়ার সহ সব ধরনের পরিকাঠামো তৈরি করে রাখা হয়। এবং সেই সার্কুলারে সিগনেচার করেন M Suresh, airport authority of ইন্ডিয়ার তরফ থেকে। গত 10ই জানুয়ারি স্বাক্ষরিত এই সার্কুলারে 1লা এপ্রিল থেকে 24 ঘন্টা বিমান পরিষেবা চালু রাখার মতো ম্যান পাওয়ার সহ সব ধরনের পরিকাঠামো তৈরি রাখার প্রস্তাবে বলা হলেও বিমানবন্দরে তা মানা হয়নি। কেসি মিনা, যিনি আমাদের বিমানবন্দর কর্তৃপক্ষ অর্থাৎ অধিকর্তা, তিনি বলেন যে মাননীয় মন্ত্রীও যেটা বলেছে যে পর্যাপ্ত সিকিউরিটি বা সিআইএসএফ নেই। তৎসঙ্গে আরও তিনি যেটা অ্যাড করেছেন সেটা হলো ফায়ার সার্ভিসের কর্মচারী, তার স্বল্পতা রয়েছে। এবং সিআইএসএফ জওয়ান ও ফায়ার সার্ভিস কর্মচারীর সংখ্যা বাড়ানো যতদিন না যাবে, ততদিন 24 ঘন্টা পরিষেবা চালু করা যাবে না। বিষয়টি হচ্ছে, 24 ঘন্টা বিমান পরিষেবা চালু হলে পরে ত্রিপুরার আকাশ দিয়ে যখন দেশের আভ্যন্তরীণ বিমানগুলো চলাচল করবে কিংবা আন্তর্জাতিক বিমানগুলো যখন চলাচল করে, সেই পরিকাঠামো যদি থাকে, জরুরি কোনো অবস্থায় সেখানে সেই বিমানগুলি অবতরণ করতে পারে এবং জরুরি ভিত্তিতে অবতরণ না করা হলে কিভাবে দুর্ঘটনার সম্মুখীন হতে হয়, সেটা আমরা অনেকবার প্রত্যক্ষ করেছি। আমি দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীকে অত্যন্ত ধন্যবাদ জানাই ত্রিপুরাবাসীর পক্ষ থেকে, যে ত্রিপুরার মতো একটি ছোট্ট রাজ্যকে 500 কোটি টাকা ব্যয়ে এমন সুন্দর একটি টার্মিনাল ভবন তিনি উপহার দিয়েছেন এবং তৎসঙ্গে তিনি ঘোষণা করেছেন আন্তর্জাতিক বিমানবন্দর হিসাবে। যেহেতু আমরা বলি আমাদের ডাবল ইঞ্জিনের সরকার, কেন্দ্রে এবং ত্রিপুরায় আমাদের একই সরকার রয়েছে, তাই মাননীয় মন্ত্রীর কাছে আমার আবেদন থাকবে, রাজ্য সরকার তার পরিবহন দপ্তর, কেন্দ্রীয় অসামরিক বিমান পরিবহন মন্ত্রক, মন্ত্রী ও airport authority of ইন্ডিয়ার ঊর্ধ্বতন কর্তৃপক্ষের সঙ্গে কথা বলে যত দ্রুত সম্ভব ত্রিপুরার এই বিমান বন্দরটিকে 24 ঘন্টা বিমান চলাচল করার জন্য সুযোগ দেওয়া হয়। কারণ আগরতলা থেকে বা ত্রিপুরা থেকে রাজ্যের অন্যত্র যাওয়ার একটা মানে দ্রুত মাধ্যমই হলো বিমান পরিষেবা। সেখানে আমরা সকালবেলা গিয়ে যদি রাত্রে বিমান চালু থাকে, সকালবেলা গিয়েও আমরা কাজ সেরে আগরতলা ফিরে আসতে পারবো। বা যারা আগরতলা এসে কাজ সেরেও আবার অন্য রাজ্যে ফিরে যেতে পারবে। অর্থাৎ 24 ঘন্টা বিমান পরিচালনা আজকের দিনে সময়ের দাবি। তাই মাননীয় মন্ত্রীর কাছে আমার অনুরোধ থাকবে, আপনার মাধ্যমে যত দ্রুত সম্ভব যেন তার ব্যবস্থা তিনি করেন। ধন্যবাদ, নমস্কার। মাননীয় অধ্যক্ষ মহোদয়, যা আমি বলেছি, শীঘ্রই এ বিষয়ে ব্যবস্থা গ্রহণের জন্য কেন্দ্রীয় স্বরাষ্ট্র দপ্তর এবং সিভিল এভিয়েশন দপ্তরের সঙ্গে আমরা প্রয়োজনীয় পদক্ষেপ নেব। ঠিক আছে। মাননীয় দৃষ্টি আকর্ষণীয় নোটিশ ও বিবৃতি প্রদান। মাননীয় সদস্য সদস্যগণ, এখন সভার কার্যসূচি হলো দৃষ্টি আকর্ষণীয় নোটিশ। আজ ছয়টি দৃষ্টি আকর্ষণীয় নোটিশ এবং সংশ্লিষ্ট দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীগণ বিবৃতি দিতে স্বীকৃত হয়েছিলেন। প্রথম দৃষ্টি আকর্ষণীয় নোটিশ উত্থাপন করেছিলেন মাননীয় সদস্য শ্রী অনিমেষ দেববর্মা মহোদয়। নোটিশটির বিষয়বস্তু হলো, 2023 সালে ত্রিপুরা মধ্যশিক্ষা পর্ষদ, টিবিএসই পরিচালিত উচ্চ মাধ্যমিকের ককবরক ভাষার পরীক্ষায় একটি নির্দিষ্ট আলাপে লিখতে বাধ্য করা সম্পর্কে। এখন আমি উক্ত দৃষ্টি আকর্ষণীয় নোটিশের উপর বিবৃতি প্রদানের জন্য শিক্ষা দপ্তরের ভারপ্রাপ্ত মাননীয় মুখ্যমন্ত্রী মহোদয়কে অনুরোধ করছি। নমস্কার অধ্যক্ষ মহোদয়, এখানে আমাদের যে মাননীয় বিধায়ক শ্রী অনিমেষ দেববর্মা যে কলিং অ্যাটেনশন এনেছেন, সেই বিষয়ে আমি এখানে যে রিপোর্ট আমার কাছে এসেছে, আপনার অবগতির জন্য আপনার মাধ্যমে জানাচ্ছি। বিগত 17/3/2023 এবং 18/3/2023 তারিখে ত্রিপুরা মধ্যশিক্ষা পর্ষদ পরিচালিত যথাক্রমে উচ্চতর মাধ্যমিক এবং মাধ্যমিক পরীক্ষায় ককবরক ভাষা এই পরীক্ষায় নির্দিষ্ট একটি হরফে উত্তরপত্র লেখার জন্য ছাত্রছাত্রীদের বাধ্য করা হয় বলে একটি সংবাদ কিছু সংবাদপত্রে প্রকাশিত হয়। বিদ্যালয় শিক্ষা দপ্তরের পক্ষ থেকে বিভিন্ন পরীক্ষা কেন্দ্রে এই হরফ ব্যবহার করা সম্পর্কে অভিযোগ নিয়ে খোঁজ খবর করে এই সংবাদের কোনো সত্যতা পাওয়া যায়নি। তাছাড়া বিষয়টি নিয়ে ত্রিপুরা মধ্যশিক্ষা পর্ষদের অভিমত চাওয়া হয়। এই প্রসঙ্গে ত্রিপুরা মধ্যশিক্ষা পর্ষদ থেকে জানানো হয় যে পর্ষদ শুরু থেকে ককবরক ভাষার প্রশ্নপত্র বাংলা হরফে তৈরি করে আসে এবং দেখা গেছে পরীক্ষার্থীরাও এই বিষয়ে উত্তরপত্র লেখার সময় বাংলা হরফই ব্যবহার করে থাকে। গত বছর 2000 ককবরক ভাষার উত্তরপত্র মূল্যায়নের সময় দেখা যায় যে মাধ্যমিকে মোট 3235 জন পরীক্ষার্থীদের মধ্যে মাত্র 55 জন এবং উচ্চতর মাধ্যমিক পরীক্ষা ককবরক ভাষার মোট 2605 জন পরীক্ষার্থীদের মধ্যে মাত্র 45 জন উত্তরপত্র লেখার সময় রোমান হরফ ব্যবহার করেছিল। অর্থাৎ মাধ্যমিক ও উচ্চতর মাধ্যমিক মিলিয়ে সর্বসাকুল্যে মাত্র 1.71% পরীক্ষার্থী রোমান হরফ ব্যবহার করে উত্তরপত্র লিখেছিলেন। পরীক্ষার্থীদের স্বার্থে রোমান হরফ ব্যবহারকারী শিক্ষার্থীদের উত্তরপত্র যথারীতি সমান গুরুত্ব সহকারে মূল্যায়ন করা হয়েছে। কাজে এই প্রসঙ্গে বলা যায়, ত্রিপুরা মধ্যশিক্ষা পর্ষদের পক্ষ থেকে ককবরক ভাষার পরীক্ষার উত্তরপত্র লেখার সময় পরীক্ষার্থীরা কোন হরফ ব্যবহার করবে, এই সম্পর্কে বিগত বছরের মতো এই বছরও তাদের উপর কোনো চাপ ছিল না। তবুও এই ব্যাপারে ত্রিপুরা মধ্যশিক্ষা পর্ষদকে বিষয়টি খতিয়ে দেখার জন্য অনুরোধ করা হয়। Point of clarification. মাননীয় মুখ্যমন্ত্রী যে উত্তরটা দিয়েছেন, এইরকম উত্তর নর্মালি যারা নিজের ছাড়া কিছু বুঝে না, they only give this kind of reply. আমি ওনাকে দোষ দিচ্ছি না, যারা লিখে দিয়েছে উত্তর, উনি এটাকেই এখানে পড়েছেন, খবর নিয়েছেন। I can tell, দায়িত্ব নিয়ে বলছি, এই ঘটনার সূত্রপাত হয়েছে 18 তারিখ মার্চ, উচ্চ মাধ্যমিক পরীক্ষার সেন্টার হচ্ছে অম্পি higher secondary school এবং ছাত্রছাত্রীরা যারা সেখানে পরীক্ষা দিতে যায়, দৈদু হায়ার সেকেন্ডারি স্কুলের ছাত্রছাত্রী এবং সেখানে ভেনিউ সুপারভাইজার ছিলেন স্বপন কলই, post graduate teacher. পরীক্ষা চলাকালীন সময় যিনি ইনভিজিলেটর ছিলেন, উনি দেখেছেন যে কোনো কোনো ছাত্রছাত্রীরা তারা রোমান হরফে লিখছে এবং উনি ওনাদের বলেছেন যে রোমান হরফে যদি লেখা হয়, তোমাদের খাতা চেক করা হবে না। এই বিষয়টা যখন ছাত্রছাত্রীরা জানতে পারলো, গিয়ে যিনি ভেনিউ সুপারভাইজার ছিলেন ওনার কাছে বলেছে। ভেনিউ সুপারভাইজার ওনার ঊর্ধ্বতন কর্তৃপক্ষ, মানে যিনি হায়ার সেকেন্ডারি স্কুলের ত্রিপুরা বোর্ডের ওএসডি ছিলেন, ওনার কাছে জানতে চেয়েছে যে কি করব, অর্ডারটা কি দেব। তখন স্বপন কলই, যিনি ভেনিউ সুপারভাইজার ছিলেন, ওনাকে পর্ষদের ওএসডির মাধ্যমে বলা হলো যে বাংলাতেই লিখতে বলো। ইমিডিয়েটলি স্বপন কলই পরীক্ষার হলে গিয়ে ছাত্রছাত্রীদের বলেছে, রোমান স্ক্রিপ্টে লিখতে পারবে না, বাংলায় লিখতে হবে। এই থেকে ঘটনার সূত্রপাত। মাননীয় মুখ্যমন্ত্রী যেটা বলেছেন যে রোমান স্ক্রিপ্টে লেখার জন্য কোনো আপত্তি নেই, কিন্তু এখানে রাজ্য সরকারের পক্ষ থেকে, I am just giving the information to the House. The Controller of Examination, Central Board of Secondary Education, সিবিএসইতে ককবরক পাঠ্যক্রম চালু হয়ে গেছে এবং পরীক্ষার প্রশ্ন তৈরি হবে। এই বিষয়ে Director Secondary Education of Tripura, Controller of Examination, Central Board of Secondary Educationকে চিঠি লিখেছে। সেই চিঠির মূলে বলা হয়েছে যে বাংলায় যেন প্রশ্নপত্র তৈরি করা হয়, তাহলে রোমান হরফে কেন হবে না? প্লাস শুধু তাই না, এখানে Directorate of Kokborok and Other Minority Language, ওই ডাইরেক্টরেট থেকেও ডাইরেক্টর একটা চিঠি দিয়েছে controller of examination CBSE বোর্ডকে। হেন্স, আমি পড়ছি না সবটা। Hence, I would inform you that the sample question papers for CBSE examination may be prepared in Bengali script as per policy decision of the government. আমার প্রশ্ন হলো, গভর্নমেন্টের পলিসি কোথায়? মাননীয় মুখ্যমন্ত্রী যেভাবে বলেছেন, গভর্নমেন্টের পলিসি তো রোমান স্ক্রিপ্টেও লেখা যাবে, বাংলায়ও লেখা যাবে। অথচ এখানে যে চিঠিটা গেছে দপ্তরের পক্ষ থেকে, বলা হয়েছে এখানে বেঙ্গলি স্ক্রিপ্টে শুধু প্রশ্নগুলো তৈরি করা। নাও আওয়ার ডিমান্ড হচ্ছে এই সিবিএসসিতে যে লেটারটা যাবে, এখানেও যেন রোমান স্ক্রিপ্টের পক্ষে লেটারটা যায় এবং আগামী 31 মার্চের মধ্যে সেই লেটার যদি না যায়, the question only will be made in Bengali এবং যারা ইংলিশ মিডিয়ামে পড়াশোনা করেছে তাদের কিন্তু ব্যাপক ক্ষতি হবে। এন্ড আরো একটা কথা বলছি যে যারা এই স্বপন কুমার কলইয়ের নির্দেশে বা ওএসডির নির্দেশে যারা পরীক্ষা দিতে পারে নাই, রোমান স্ক্রিপ্টে 1.07% লিখুক, even 1% student is also important, 1% is also important. ওই ছেলে মেয়েদের ভবিষ্যৎ রক্ষায় সরকার যেন নতুন করে তাদের জন্য পরীক্ষার ব্যবস্থা গ্রহণ করে, এ ব্যাপারে মাননীয় মুখ্যমন্ত্রীর উত্তর চাই। Sir, according to the reply of the Honorable Chief Minister in charge of the Education Department, intention of the government is clear that Roman এবং বেঙ্গলি দুটো স্ক্রিপ্টে লেখা যায়। উনি যে স্টেটমেন্ট দিয়েছেন, যদি তাই হয়, আমার একটা মানে হাম্বল সাবমিশন, এই যে মাননীয় বিরোধী দলের নেতা কয়েকটা গভর্নমেন্টের রেফারেন্স, ইয়ে, মেমো উনি রেফার করেছেন। It is equally important for the Tripura Board of Secondary Education and also the Central Board of Secondary Education. Where from this house, যে আপনি আপনার দপ্তরকে ডাইরেকশন দেবেন যে ইমিডিয়েটলি যে tribal language department এবং এডুকেশন ডিপার্টমেন্ট যে central board of secondary এডুকেশনকে যে চিঠি পাঠিয়েছে, এটাকে তার সংশোধনী, অর্থাৎ না, গভর্নমেন্টের স্ট্যান্ড এটা নয়, তারা যেটা ভুল করেছে। এবং ত্রিপুরা board of secondary এডুকেশনেও যে ঘটনাটা এখানে রেফার হলো, এটাও তদন্ত করে যে সমস্ত ছাত্রছাত্রীরা এই স্ক্রিপ্টের কারণে পরীক্ষায় বসতে পারলেন না, তাদের জন্য সেরকম ব্যবস্থা করেন স্যার আপনি। যাই হোক, যদি এরকম হয়ে থাকে, যেটা বলছি আমি ওনার বক্তব্য শুনে বলছি আমি, এরকম যদি কোনো ক্ষতিগ্রস্ত হয়ে থাকে, তাদের বেলায় যেন দপ্তর এবং বোর্ড ব্যবস্থা গ্রহণ করেন। এবং সিবিএসইকে এটা খুবই জরুরি, কারণ আজকে হলো কত তারিখ? আজকে 29। I think on 31st of March every year CBSE তাদের ওয়েবসাইটে যে কোন ল্যাঙ্গুয়েজে কোন স্ক্রিপ্ট ব্যবহৃত হবে, সেগুলো তারা ডিক্লেয়ার করে। তাহলে দিন মাত্র দুদিন বেঁচে আছে, কাজে সেই জায়গায় আজকে তুরন্ত যে গভর্নমেন্টের তরফ থেকে সিবিএসইকেও এটা জানিয়ে দেওয়া হোক, এই ব্যবস্থা নেওয়া হোক। মাননীয় স্পিকার, মাননীয় speaker, point of clarification আমি অ্যাড করতে চাই। প্রথমে নমস্কার এবং সবাই ট্রেজারি বেঞ্চে আছেন, মন্ত্রী মহোদয়গণ এবং সদস্য সদস্যাগণ সবাইকে আমার প্রথমেই নমস্কার। আমি just, I am newly elected member from 41 Ampinagar Assembly. তো মাননীয় মুখ্যমন্ত্রীর রিপ্লাই আমি বলতে চাই, কারণ সেই দিন আমি খুদ নিজে গিয়েছিলাম এবং ওনার বক্তব্যে আমি একটা পেলাম নোটটা, 45 only students Roman স্ক্রিপ্টে লিখেছেন। ওই পয়েন্টের উপরে আমি বেস করে বলতে চাই, সেই দিন ছাত্রছাত্রীদের উপর চাপিয়ে দেওয়া হয়েছিল যে ইনভিজিলেটর যিনি আছেন স্বপন কলই, ওনার সাথে আমি কথাই বলেছিলাম ফোনে, ওভার টেলিফোনে, এবং হেডমাস্টার ভরত দেববর্মা, ওনার সঙ্গে আমি ওভার টেলিফোনে কথা বলেছিলাম। তো উনি বলেছিলেন, আমি প্রশ্ন করেছিলাম প্রথমে, আপনার কাছে কোনো রিটেন কোনো সার্কুলার আছে from TBSE board? না। তো কিভাবে আপনি পরীক্ষা চলাকালীন ঠিক ছেলেমেয়েরা লিখতে শুরু করলো, সেই মতাবস্থায় ইনভিজিলেটর গিয়ে ক্লাসরুমে ঢুকে বললেন, "এইভাবে রোমান স্ক্রিপ্টে লেখা যাবে না।" তো ছাত্ররা জিজ্ঞেস করলো স্যারকে, "কেন?" তো আমি এক্ষুনি টিবিএসই বোর্ডের যিনি দায়িত্বে আছেন ওএসডির, ওনার সঙ্গে কথা বলে কনফার্ম করেছি যে তাই তোমরা লিখতে পারবে না রোমান স্ক্রিপ্টে। যদি রোমান স্ক্রিপ্টে লিখে তাহলে তোমাদের খাতা দেখা যাবে না, শুধু বাংলায় লিখতে হবে। এভাবে মানে ফোর্সফুলি ছাত্রছাত্রীদেরকে উনি বলেছেন, সেটা একদম ক্লিয়ার। এরপরে আমি সেই বিকেল বেলায় তৈদু বয়েজ হোস্টেল এবং গার্লস হোস্টেল আমি গিয়ে নিজে ভিজিট করেছিলাম। আমার কাছে তথ্য প্রমাণও আছে। ছাত্রছাত্রীরা আমাকে বলল যে, "স্যার, আমাদেরকে এভাবে চাপিয়ে বলা হয়েছে, স্বপন কলই স্যার এবং ভরত দেববর্মা স্যার, হেডমাস্টার।" সেখানে প্রশ্ন উঠে, 45 রোমান স্ক্রিপ্ট, শুধু 45-ই সেই দিন পরীক্ষায় লিখেছিলেন, ওই আমাদের সিএম সাহেব বলেছিলেন। যদি চাপিয়ে না দেওয়া হতো, যারা রোমান স্ক্রিপ্টে লেখার ইন্টারেস্ট বা যারা এক্সপার্ট, তাদেরকেও চাপিয়ে বাংলায় বা দেবনাগরী স্ক্রিপ্টে লেখার একটা প্রেশার দেওয়া হয়েছিল, যার দরুন এখন 45 হয়েছে। তো সেই জায়গায় যাদের ইচ্ছে মতো সরি, সরি, কথার মধ্যে আমি যেহেতু নতুন অবস্থায় যা বিবৃতি দিতে চেয়েছিলাম, তো ঠিক আছে। তো আমার অনুরোধ থাকবে, যদি এইভাবে ছাত্রছাত্রীদের চাপিয়ে দেওয়া হয়, একজন দায়িত্বপূর্ণ শিক্ষক, এবং আমি একটাই প্রশ্ন করেছিলাম ওনাকে, যদি দায়িত্ববান হয়ে থাকেন, তো নোটিশ, কোনো সার্কুলার নোটিশ ছাড়া ওনারা কিভাবে চাপিয়ে দিতে পারেন? মাননীয় সদস্য, আপনাদের বক্তব্যটা ক্লিয়ারলি বলে দিয়েছেন মাননীয় অপোজিশন লিডার। বক্তব্যটা মূল বিষয়বস্তু বোঝা গেছে, ঠিক আছে? ঠিক আছে। তো মাননীয় অধ্যক্ষ, আমার বক্তব্য এখানে শেষ করছি। ঠিক আছে, ধন্যবাদ। অধ্যক্ষ মহোদয়, এখানে স্পেসিফিক নাম স্বপন কুমার কলই, উনি একজন জনজাতি। ইনভিজিলেটর বললেন না? কি ছিলেন উনি? ইনভিজিলেটর? হ্যাঁ। উনিও তো জনজাতি একজন ব্যক্তি। হ্যাঁ, জনজাতি। সুপারভাইজার। উনি বলেছেন যে ককবরকেই বাংলাতেই লিখতে হবে, তাই তো? যদি এরকম স্পেসিফিক কিছু থাকে, নিশ্চয়ই আপনি বলেছেন, আমাদের মাননীয় বিধায়ক এখানে বলেছেন, আমাদের অপোজিশন লিডার বলেছেন, আমি সম্মান দিচ্ছি, সাথে আমি বলছি যে এই ধরনের স্পেসিফিক যেহেতু আপনি নাম নিয়েছেন, নিশ্চয়ই এই বিষয়টা আমরা দেখব। আমাদের দপ্তরের থেকে আমি নির্দেশ দেব বিষয়টাকে যাতে পুরোপুরি অনুসন্ধান করে আমাকে জানানো হয় এবং সেইভাবে আপনাকে আমরা জানাবো। কিন্তু এখানে আমার কাছে যা রিপোর্ট আছে, তাছাড়াও আপনি যেটা বলছেন, এখানে একটা কথা আমি বলেছি যে এই ব্যাপারে ত্রিপুরা মধ্যশিক্ষা পর্ষদকে বিষয়টি খতিয়ে দেখার জন্য অনুরোধ করা হবে। বলেছি কিন্তু এই যে একটা সমস্যা সৃষ্টি হলো, কেন এরকম করবে, কেন এইভাবে করবে, এবং স্পেসিফিক একটা নির্দেশ যেন দেওয়া হয় সে বিষয়ে পর্ষদ কি করবে, নিশ্চয়ই আমি করব। Point of clarification. My question was very specific. আমার দুটো দাবি। একটা হচ্ছে যে ছাত্র, I really welcome the reply of Honorable Chief Minister. আমি বা আমরা, we are not against any script. যদি এই রাজ্যে ককবরককে ফ্রেঞ্চেও লেখা হয়, we have no problem. কিন্তু all of us, we should know. এই হাউসের অবগতির জন্য আমি বলছি, if you give me 1 minute. 1961-এ চিফ মিনিস্টারদের কনফারেন্স ছিল, the National Commission of Education, known as the Kothari Commission, এবং 1968-এ একটা পলিসি করেছে যে ভারতবর্ষের প্রতিটি রাজ্যে three language formula হবে। তাতে কি হয়েছে, বহু রাজ্যে যেখানে হিন্দি বলে যারা সেই সমস্ত রাজ্যে হিন্দি, ইংলিশ এবং সংস্কৃত গ্রহণ করেছে এবং সাউথ ইন্ডিয়ায় কেরালা বা তামিলনাড়ুতে তামিল এবং ইংলিশ করেছে, দুটো ল্যাঙ্গুয়েজ ওরা নিয়েছে। এবং ত্রিপুরার ক্ষেত্রে very specifically at that point of time এটা রিকমেন্ডেশন ছিল যে এখানকার একটা লোকাল ল্যাঙ্গুয়েজ হবে বেঙ্গলি, হিন্দি এবং ইংলিশ। ত্রিপুরার ক্ষেত্রে এই সিদ্ধান্তটা ছিল। বাট আফটার 1971, 1971-এ ত্রিপুরা রাজ্যে আমাদের এখানকার সরকারি language, The Tripura Official Language Amendment Act 1979, আমাদের পরিষদীয় বিষয়ক মন্ত্রী উনি ভালোভাবে জানবেন এগুলো, is very thorough in all this. এখানে বলা হয়েছে যে it extends to the whole of the Tripura, it shall come into force at once. বলেছে যে wherever they occur the words the Bengali language, ওইখানে the Bengali language and the Kokborok language হবে। তার মানে ককবরকটাও 1979 থেকে এই রাজ্যের সরকারি ভাষায় পরিণত হয়েছে। Not only that, sir, এইখানে 2014-এ 15 report of the Linguistic Minority Commission-এর একটা রিপোর্ট বেরিয়েছে এবং ত্রিপুরার জন্য তারা এখানে একটা সাজেশন দিয়েছে, রিপোর্ট সাবমিট করেছে, বলেছে ফার্স্ট ল্যাঙ্গুয়েজ ত্রিপুরায় কোন কোন ল্যাঙ্গুয়েজগুলো হতে পারে? Bengali oblique Kokborok oblique Bishnupriya Manipuri oblique Chakma. মানে ত্রিপুরা রাজ্যে আমাদের ত্রিপুরার লোক as a first language এই কয়েকটি ল্যাঙ্গুয়েজের মধ্যে যার যার মতো করে নিতে পারবে। Second language is English, third language হবে আরবিক অথবা হিন্দি অথবা সংস্কৃত। আমার যে উত্তরটা আমি আশা রাখছিলাম, ভেরি স্পেসিফিক। একটা হচ্ছে যে ছাত্রছাত্রীরা ইনভিজিলেটর বা ভেনিউ সুপারভাইজারের কারণে রোমান স্ক্রিপ্টে লিখতে পারে নাই, তাদের জন্য পুনরায় পরীক্ষার ব্যবস্থা গ্রহণ করা এবং সিবিএসইতে যে লেটারটা ডাইরেক্টর থেকে গেল, এই লেটারটা বেঙ্গলি স্ক্রিপ্টে না শুধু, রোমান দিয়েও প্রশ্নপত্র তৈরি করার আরেকটা চিঠি যাবে। This is what I want the assurance from Honourable Chief Minister. Thank you. মাননীয় অধ্যক্ষ মহোদয়, আমাদের যে দলনেতা অনিমেষবাবু খুব ভালো একটা কথা বলেছেন এই বিষয়ে আর কি। উনি অনেক তথ্য নিয়ে এসেছেন, মানে বিষয়টা নিয়ে মানে পুরোপুরি ক্লিয়ার হয়ে এসেছেন। খুব ভালো, ভেরি গুড। উনি আরেকটা কথা বলেছেন যে রোমান হরফ হোক বা সেই তামিলনাড়ুই হোক, ওয়েলকাম। ভারতবর্ষের যে কোনো স্ক্রিপ্ট আপনারা, আমরা যদি বলেন, আমরা বসবো, আমরা ইন্ডিয়ান স্ক্রিপ্ট তৈরি করবো আপনাদের জন্য, গভর্নমেন্ট রেডি, আমরা তৈরি করতে অসুবিধা নেই, উনি নিজেই বলেছেন। যাই হোক, বিষয়টা এখানে এই নাই, বিষয়ে আমরা পরবর্তী সময় আমরা আলোচনা করব। তো এখন যে বিষয়টা, যে বিষয়ে এখানে কথা হয়েছে, আমি আমার দপ্তর থেকে যা ইনফরমেশন আমি পেয়েছি, এবং আপনি প্রথমে আপনি বলেছেন আপনি অখুশি আমার উত্তরে। আপনি জানেন যে উত্তর নিতে গেলে কার থেকে আমার নিতে হবে, আমার তো সেই জায়গায় যেতে পারবো না। আপনারা একটা নিউজ পেপারের উপর ভিত্তি করে আপনারা বলেছেন, তারপর আপনারা বলছেন যে উনি ওখানে গেছেন, ওখানে গিয়ে স্বপন বাবুর সাথে কথা বলেছেন, অনেক বাবুর সাথে কথা বলেছেন। এখন দেখার বিষয়, এটা এর বিষয়ে ইনভেস্টিগেশনও আমি করব যে সত্যিকারের অর্থেই এইভাবে বলা হয়েছে। এবং নিশ্চয়ই আমরা চাই, আমরা সবসময় বলছি জাতি জনজাতিকে আমরা একসাথে নিয়ে আমরা এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা করব। কেন এই বৈষম্য থাকবে? একটা স্ক্রিপ্ট নিয়ে কেন আমাদের মধ্যে ডিফারেন্স হবে? কেন এটাকে হাতিয়ার বানাবে? তো আমরা চাই আপনারাও আমাদের সাথে থাকুন, সবাই মিলে এটার যদি একটা সলিউশন হয় তাহলে অলওয়েজ welcome. আর আপনি যেসব বিষয়গুলো বললেন, এগুলো আমাকে দেবেন, আমার দপ্তরকেও দিতে পারেন, আমি বিষয়গুলো দেখবো, দেখে পর্ষদকে আমি বলবো তার একটা ফাইনাল একটা সলিউশন। ধন্যবাদ। ব্যাপারটা স্যার, রি-এক্সামিনেশনের ব্যাপারটা প্লিজ। এনকোয়ারি করতে হবে, আমি বললাম তো এনকোয়ারি করতে বললাম তো। মাননীয় মুখ্যমন্ত্রী মহোদয়, স্যার, আমি সরকারের যে স্ট্যান্ড, এটাকে সমর্থন করে বলছি। আপনি বলেছেন যে যে কোনো স্ক্রিপ্ট লেখা যাবে না কেন, এবং বোর্ডও আপনাকে সুযোগ দিয়ে দিয়েছে। না, না, আমি বলিনি, উনি বলে যে না, না, আসলে আপনি কেন ডিস্টার্ব করছেন? প্লিজ, প্লিজ, শুনুন, আপনি শুনুন প্লিজ। মাননীয় মুখ্যমন্ত্রীর যে প্রথম যে এই স্টেটমেন্ট, যে এখানে ককবরক ইয়েতে বেঙ্গলি স্ক্রিপ্ট লিখেছে, রোমান স্ক্রিপ্ট লিখেছে, ভালো, আমি এটাকে সমর্থন করছি। তাহলে this is the government stand বা ইন্টেনশন। আর আপনি এত অধৈর্য হচ্ছেন কেন আপনি? আমি চিফ মিনিস্টারকে দিয়ে, আপনি কেন বলছেন? ঠিক আছে, ঠিক আছে। Please, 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 sir, sir, এভাবে কথা বলা যাবে? আপনি রিয়েক্ট তো না। স্যার, আপনাকে বলছি। আপনাকে তো বলার সুযোগ দিচ্ছি তো। হ্যাঁ, তাই স্যার, তো কেন ডিস্টার্ব করছে? Senior minister. আপনাকে তো বলার সুযোগ দিচ্ছি তো, বলুন। Sir, sir, please, ঠিক আছে। আমি সেই জায়গায় বলছি, এটা বিষয়টা খুব ডেলিকেট। মাননীয় বিরোধী দল নেতা একই সাথে সিবিএসই প্রসঙ্গ এনেছেন এবং গভর্নমেন্টের যখন এই স্ট্যান্ড যে না, বেঙ্গলি এবং রোমান স্ক্রিপ্ট দুটোতে লেখা যায়, তখন সিবিএসইর বেলায় লিখে দিয়েছে যে না, only one script. এটাই উইথড্র করে যে, আরে, আবার why you are disturbing? Why you are disturbing? এখানে তো এই চিঠিগুলি উইথড্র করে গভর্নমেন্ট যে সিবিএসইর কাছে যে সরকারের স্ট্যান্ড, যেটা আপনি বলেছেন, এই স্ট্যান্ডটাকে সিবিএসইকে জানানো হবে কিনা, so it should be clarified. মাননীয় অধ্যক্ষ মহোদয়, মাননীয় বিধায়ক এবং বহু পুরনো লিডার মার্ক্সবাদী কমিউনিস্ট পার্টির জিতেন বাবু, এখানে যেভাবে এটাকে কনফিউজ করাচ্ছেন আপনি, you are making confusion. আমি একটা কলিং অ্যাটেনশনের উত্তর দিয়েছি খালি, আর উনি যে যে বিষয়গুলো বলেছেন তার ক্লারিফিকেশন দিয়েছি। এখানে সরকারের স্ট্যান্ড বলে বলিনি, আপনি এটাকে কনফিউশন করে স্ট্যান্ড বলছেন। আপনি তো এটা এভাবে করবেন না, প্লিজ, প্লিজ, আপনি করবেন না এটা তো। ঠিক আছে, ওকে, হয়ে গেছে। দ্বিতীয়, প্লিজ। ওকে, ওকে, ওকে। শিক্ষা পর্ষদকে আমি বলবো, এই বিষয়ে অনুসন্ধান করে। স্যার, মাননীয় অধ্যক্ষ মহোদয়, অনুসন্ধানের নামে, অনুসন্ধানের নামে, I appreciate, again I am telling, Honourable Chief Minister হাউসকে আশ্বস্ত করতে হবে যে রি-এক্সামিনেশন হবে, and also the letter from the director will go for Roman script also along with Bengali. এটা will happen to the future. Otherwise, তদন্ত করতে করতে এই বছরটা চলে যাবে, ছাত্রছাত্রীদের ভবিষ্যৎ কি হবে? We want the clarification. এবং সিবিএসইতে এটা লিখতে হবে, sir, please. Sir, sir, মাননীয় অধ্যক্ষ মহোদয়, আমাদের অপোজিশন লিডার, মাননীয় অপোজিশন লিডার যেটা বলছেন, আমি ওনার সাথে, খুব ভালো লাগছে ওনার সাথে কথা বলতে। উনি কিন্তু পজিটিভ, আমি দেখছি আর কি। তদন্ত আগে করতে হবে, যে বিষয়টা এনেছে সেই দিকে আসুন আগে। এই যে কথাগুলো বললো, এটা তো ঠিক না। এই যে স্বপন বাবু, স্বপন কলই, সেটা আদৌ বলেছে কিনা, এই বিষয়টা নিয়ে কিন্তু আজকে কলিং অ্যাটেনশন। সত্যাসত্য তারপরে বাকি বিষয়। এটা সত্যাসত্য বিচার করতে হবে। স্যার, আমি বলছি, এই বিষয়ে বাইরে আন্দোলন হয়েছে, বোর্ডের সচিবের কাছে গেছে, চেয়ারম্যানের কাছে গেছে, অনেক ডেপুটেশন হয়ে গেছে। কেন করবে ছাত্ররা এটা? কেন করবে? মুখ্যমন্ত্রী যেহেতু দায়িত্ব নিয়ে বলেছেন, But re-examination has to be there. That part has to be clear. Otherwise, আমরা কি বলবো মানুষের কাছে? আমরা কি বলবো? And also the letter which is to be written before 31st of March, এটা কিন্তু এই লেটারের একটা কপি আমি দিচ্ছি এখানে, বেঙ্গলি স্ক্রিপ্টের পক্ষে দেওয়া হলো। প্লিজ, আমি মাননীয় অধ্যক্ষ মহোদয়ের মাধ্যমে মাননীয় মুখ্যমন্ত্রীর কাছে আমি দেব। You please, he has to reply on this. এবং হাউসকে এটার মধ্যে তদন্ত করার কি আছে? এই যে চিঠির মধ্যে এটা তদন্ত করার কি আছে? We want, we want, we want. না, না, এটা আসলে সত্যাসত্য বিচার করে। তদন্তে যদি দেখা যায় ঘটনাটা ঘটেনি। মুখ্যমন্ত্রী এটাকে আশ্বস্ত করতে হবে। তদন্ত, না, না, ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। এটা তো আমরা রি-এক্সামিনেশন চাইছি। আমরা দেখেছি অতীতকালে অনেক এখানে তদন্ত হয়েছে, কিন্তু কোনো রিপোর্ট নেই। পবিত্র সরকারের যে রিপোর্ট, মানে Speaker sir, Honourable Speaker sir, Honourable Speaker sir. আরে, মাননীয় অনিমেষ বাবু। এ সভা 10 মিনিটের জন্য মুলতবি। 10 minute, 10 minute, 10 minute. Well done, well done. Well done. Jotono hambai, Nokbar TV live naitongnai nok nugwi mankha tini je thangnai madhyamik porikha tei higher secondary exam no twiwi tini kisa Bidhan Sabha o tongphaikha. Leader of opposition ni kok wngkha, takla taisa borokno Roman script exam ma rwna nangnai, phiyaba tini Treasury Bench bwkhak sajak abo todonto khainai. Swngkha teisa leader of opposition ni MLA Animesh Debbarma sir, bophuru todonto khaino, todonto khaite khaite jora thangano hinwi abo tini tabuk Bidhan Sabha ulpati tongo, norok naitongna live Nokbar TV norok jotono share khaidi, tini o Bidhan Sabha ni joto kokno khwnai manna bagwi. Tipra Mothani sanmung wngkha je borok Kokborok bai Roman, nakardi Bengali script bai swidi hinwi sakha, bono todonto khaina wngthung. Tei norok o Nokbar TV channel no share khai tongdi, chwng tabuk Bidhan Sabha ni hoiteno norokno live phunugwi tongo, norok nugwi mankha na oro tabuk je Treasury Bench ni borok rok 10 minute bagwi phatar ongkhorthaka, borok oro bisingo no slogan tisarima bagwi. Teibo tabuk o Ompi Nogoro je Sopon Koloi je teacher boni je saklaimani bisingtwi bono to kuchuk sakano hoito saklai hinwi bo sao, phiya tabuk bo jotoi kubui abo twino tini Bidhan Sabha khorang tisalaikha Kokborok bai Roman script bai teisa borokno amjokmung eba exam rinani bagwi norok nugwi mankha na. Oro Bidhan Sabha bo tabuk sok jora borok wngkha kwrwikha, jotono 10 minute bagwi phatar ongkhor thangkha, jotono Nokbar TV no, Nokbar TV no like, share tei subscribe khaina, tarpore norok jotono share khai tongbaidi, norokno tei swrapsa bisingo borok phaibainai, haino hai je opposition leader rok hwnkhe borok achuklai tongnai khe borok phataro ongkhorya. Thanks for all Motha leader, oh, belai khe hambai, baksa Motha leader no hambai hinwi sakha. Tei bo tini je wngmani abo opposition je leader hinwi chongjaknai boni bisingtwino joto kisa oro wngwi tongo. Kha khlaio jonogon rok chajak bai kheno je bini o samung tangmano belai kheno songplikha tei Tiprasani bagwi norok nugwi mankha tei jotono aswkno hambai tei Nokbar TV no subscribe khaina tabori share khaina tabori norokno teibo kwthar kwthar o Bidhan Sabha tini tamo wng tini to larinai hinwi kha khaio jotono norok naitongdi jotono hambai. Live naitongdi, live no sargo tongnai. O koros kaisa. Moda rakho. Tin ni yok. Norok Nokbar TV no naitongdi teisa. Nokbar TV no share khaibidi kwbang kwbang khe norok Bidhan Sabha ni live nugwi mano jar khe takhuk tei bukhuk song norok thani kaisa kobokmung. Oro birodhi bench norok nugwi mankha norokno phunuknai. Norok naitongdi eko birodhi bench wngkha khe Tipra Mothani neta rok. Borok Kokborokno Roman script teisa je thangnai khibio exam ma riya, ri phano Bangla bai swidi hinjak jaknai rok borok mungsa borokni thinang kaham ni bagwi no borok khorang tisakha. Thinang kaham ni bagwi khorang tisakha. Norok naitongdi. Are assembly choli tong bre dara. Bidhan Sabha net kaham khe manse takhuk. Haini bagwi net kisa slow. মাননীয় স্পিকার স্যার, মাননীয় স্পিকার স্যার, মাননীয় স্পিকার স্যার, আমাদের অপোজিশন বেঞ্চের মাননীয় সদস্য অনিমেষ দেববর্মা মহোদয় একটা কলিঙ্গা বিষয় এনেছেন এবং অন্যান্য সদস্যরা এইসব বিষয়ে আলোচনা করেছেন। আমার মনে হয়, as per the rules and procedure of House, calling attention উপরে একটা নির্দিষ্ট সময় আমরা আমাদের আলোচনা করতাম। এর আগেও আমরা দেখেছি, আমাদের যদিও খুব কম সময়ের অভিজ্ঞতা, কলিং অ্যাটেনশনের উপর জেনারেল ডিসকাশন হয় নির্দিষ্ট সময়ের মধ্যে। যদি কারো কিছু থাকে জানার, ক্লারিফিকেশন যদি কিছু থাকে, নির্দিষ্ট সময়ের মধ্যে কনসার্ন ডিপার্টমেন্টকে বলে কনসার্ন ডিপার্টমেন্ট তার উপরে দপ্তরকে নির্দেশ দেবে তার উপরে। আমার মনে হয় এখানে যারা সিনিয়র আছেন, অনিমেষ বাবু সিনিয়র, আমার মনে হয় এটাকে মেনটেন করা উচিত। আর you are the right person to maintain the rules and procedure of the House. ঠিক আছে। এটাকে একটু লক্ষ্য রাখবেন। দ্বিতীয় দৃষ্টি আকর্ষণ নোটিশ উত্থাপন করেছিলেন মাননীয় সদস্য। বলুন। ওকে, জাস্ট এগেইন আবার সেই প্রসঙ্গে আসছি। I appreciate Honorable Minister, he said that within a stipulated time period we should be finishing calling attention. কিন্তু একটা গুরুত্বপূর্ণ বিষয়কে পেছনে ঠেলে দিয়ে সবার কাজ সমাপ্ত করাই তো আমাদের মূল লক্ষ্য হওয়া উচিত নয়। I agree with that. এবং মাননীয় মুখ্যমন্ত্রীর কাছে আবারও জবাব চাইব যে রি-এক্সামিনেশন করার জন্য আশ্বস্ত করা এবং সিবিএসইতে 31 মার্চের আগে রোমান স্ক্রিপ্টে চিঠি যাবে, এই বিষয়ে আশ্বস্ত করতে হবে। মাননীয় বিরোধী দলনেতা যে প্রশ্নটা এনেছেন কলিং অ্যাটেনশন নিয়ে, যে বলুন। একটা ভালো সংখ্যায় ছাত্র বা ছাত্রী তারা পরীক্ষা দিতে পারেনি। বলুন না, প্লিজ, সুশান্ত বাবু, বলুন। ওনার কথা অনুযায়ী যদি পরীক্ষা দিতে পারেনি, তবে it was not known to the Honorable Chief Minister. Today only in this floor of the House, it has been ventilated to the Honorable Chief Minister by the Honorable Leader of the Opposition. Now, there has been precedence in this House যে অনেক ঘটনা ঘটেছে। আজকে যারা treasury bench, তারা বিরোধী দলে ছিল, বিরোধী বেঞ্চ ট্রেজারি বেঞ্চে ছিল। অনেক ঘটনা ঘটেছে। তদানীন্তন মুখ্যমন্ত্রী আমরা মানিক সরকারকেও দেখেছি, মুখ্যমন্ত্রী আগে তাদেরকেও আমরা শুনেছি যে আপনারা যে কথা বলছেন, আমরা তদন্ত করছি, তদন্ত করে if the person is found guilty and if it is a fact যে উনি যেটা দাবি করেছেন যে তারা পরীক্ষা দিতে পারেনি, মাননীয় মুখ্যমন্ত্রী কি করে জানবেন যে উনি পরীক্ষা দিতে পারেনি, কি সত্যতা রয়েছে উইদাউট ইনভেস্টিগেশন? সেটাই। তো ইনভেস্টিগেশন করে মাননীয় মুখ্যমন্ত্রী রিপিটেডলি বলছেন যে আমি ইনভেস্টিগেশন করব, অ্যাকশন নেব এবং অ্যাকশনেবল যাই কিছু করার আমরা করব। তো এই বিষয়ের উপর আমার মনে হয় Honorable Leader of the Opposition হাউসকে interrupt করা আর মনে হয় না ওয়াইজ হবে। আরও বিজনেস রয়েছে, মাননীয় মুখ্যমন্ত্রী এসুরেন্স দিচ্ছেন যাতে করে তদন্ত করা হয়, and he will do that. What about the letter? What about the letter to go to CBSE? এটা তো তদন্তের কি আছে? এটা তো দিয়ে দিয়েছে ওনাকে। এইটুকু তো বলাই যায়। মাননীয় Leader of the Opposition, please, please listen to me, please. তদন্ত হলো, আপনি যেটা আনলেন বক্তব্যটা, এমনও দেখা যেতে পারে তদন্ত সাপেক্ষে, এই যে তদন্ত, যে they have written their answer, যদি দেখা যায় তার মধ্যে এটা নিশ্চয় তদন্ত করবেন এইভাবে, যে কোর্টের মাধ্যমে হোক, যার মাধ্যমে হোক, যে খাতার মধ্যে ওনারা আনসার লিখেছে ওরা স্টুডেন্টরা, তাহলে তো শেষ। আর যদি খাতার মধ্যে আনসারটা না লিখে, আপনি বলতে পারছেন না, আমি বলতে পারছি না যে ওরা লিখেছে কিনা খাতার মধ্যে আনসার শো করেছে কিনা, লিখেছে। এটা মাননীয় অধ্যক্ষ মহোদয়, দারুণ একটা সাইডটা আপনি এনেছেন এখানে। There are instances they have submitted blank answer script. Blank answer script. এটা আপনি বলছেন তো, এটা মাননীয় মুখ্যমন্ত্রী তদন্ত করবেন তো, তদন্ত করবেন তো। আরে, মাননীয় বিরোধী দলনেতা একটা প্রশ্ন করেছেন, মাননীয় মুখ্যমন্ত্রী বলছেন আমি তদন্ত করব। আপনিও কিন্তু মুখ্যমন্ত্রীকে বলতে পারেন। হ্যাঁ, বলছি তো। যে আপনি বলতে পারেন, বলবেন কিনা আপনি আপনার ব্যাপার, বলতে পারেন আপনি তদন্ত করে ঘটনা দেখুন, দেখার পরে যদি দেখা যায় it is fact, then reaction হবে, কি আছে? এটা বলে দিলাম না? না, না। এই চ্যাপ্টার ক্লোজ। এটাই তো আমি বলুন ভাই, আপনি বলবেন কিনা আপনার ব্যাপার। মাননীয় মুখ্যমন্ত্রী মহোদয়, আমি যেটা অপোজিশন লিডার সাহেবকে বললাম, আপনি তদন্ত করে দেখুন, এমনও তো হতে পারে তদন্তের মধ্যে দেখা যেতে পারে যে এরা অ্যান্সার করেছে। আরে, এটা আপনি কি করবেন আপনার না, তখন তো হয়ে গেল ক্লিয়ার। আপনাকে আমি এখান থেকে বসে নির্দেশ দিচ্ছি, টোটাল ব্যাপারটাকে তদন্ত করে ক্লিয়ারিফাই করুন, এবং এটা অটোমেটিকলি হবে। ঠিক আছে, আপনি এই প্রসেসটাকে নিয়ে আপনি এগোন। দ্বিতীয় দৃষ্টি আকর্ষণ উত্থাপন করেছেন। প্লিজ, প্লিজ, না, না, already decided, please, already decided. No, no, no. মাননীয় দৃষ্টি আকর্ষণের উত্থাপন করেছিলেন মাননীয় সদস্য শ্রীমতী কল্যাণী সাহা রায়। নোটিশটির বিষয়বস্তু হলো, আগরতলা শহরের জিবি বাজার এলাকায় যানজট এড়িয়ে অ্যাম্বুলেন্স সহ বিশেষ করে রোগী যানগুলি নির্বিঘ্নে চলাচলের সুবিধার্থে শ্যামলী বাজার থেকে ADMC and GBP হাসপাতাল চত্বর পর্যন্ত একটি ফ্লাইওভার নির্মাণের প্রয়োজনীয়তা সম্পর্কে। এখন আমি উক্ত দৃষ্টি আকর্ষণ নোটিশের উপরে বিবৃতি প্রদানের জন্য নগর উন্নয়ন দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীকে অনুরোধ করছি। নগর উন্নয়ন দপ্তরের ভারপ্রাপ্ত মন্ত্রী, please, please, please. শেষ হয়েছে, we are very happy. দ্বিতীয় পর্যায়ে চিঠির যে ব্যাপারটা, সিবিএসসি চিঠির, that's it, will not disturb the house. CBSE যে লেটারের ব্যাপার, বিফোর 31st। এটা মুখ্যমন্ত্রী বলেছেন, উনি বিবেচনা করবেন, দেখবেন, বলেছেন তো, দেখবে, বলেছেন তো, দেখবেন। Honorable Speaker Mahoday, you have given me the letter. What contents it is there, I don't know. I have to read it out. I have to have some time. Then I can reply. ঠিক আছে। Understand? Let me see. ওকে, নেই বললাম তো, এখন মাননীয় ইয়ে মন্ত্রী বিবৃতি দেবেন। মাননীয় নগর উন্নয়ন দপ্তরের মন্ত্রী, মাননীয় নগর উন্নয়ন দপ্তরের মন্ত্রী, না, না, আর রিপিটেশন না, প্লিজ। মাননীয় নগর উন্নয়ন দপ্তরের মন্ত্রী, আরে কে? নগর উন্নয়ন দপ্তরের মন্ত্রী ভাষণ দেবেন, বক্তব্য রাখবেন প্রধানের উপরে। বলুন, বলুন। মাননীয় অধ্যক্ষ মহোদয়, বলুন, প্লিজ। এখানে মাননীয় বিধায়িকা যে কলিং অ্যাটেনশন নোটিশে যে প্রশ্নটা এখানে রেখেছেন, আগরতলা শহরের জিবি বাজার এলাকার যানজট এড়িয়ে অ্যাম্বুলেন্স সহ বিশেষ করে সুশান্ত বাবু। পরিবাহী যানগুলির নির্বিঘ্নে সুশান্ত বাবু, প্লিজ। চলাচলের সুবিধার্থে শ্যামলী বাজার থেকে এডিএমসি এবং জিবিপি হসপিটাল চত্বর পর্যন্ত একটি ফ্লাইওভার নির্মাণের প্রয়োজনীয়তা সম্পর্কে। আমরা ওই জায়গাটা প্রায়শই যাই, আমরা জানি সেই জায়গায় একটা ট্রাফিক এর একটা সমস্যা আছে। তো এখানে ওনার প্রশ্নের উত্তরে আমি জানাতে চাই যে শ্যামলী বাজার হতে আগরতলা সরকারি মেডিকেল কলেজ চত্বর পর্যন্ত ফ্লাইওভার নির্মাণের কোনো পরিকল্পনা আপাতত এই রাজ্য সরকারের নেই। দ্বিতীয় যে বিষয়টা, এখন শ্যামলী বাজার থেকে যানজটটা হচ্ছে, ওখানে কিছু অটো স্ট্যান্ড আছে, অন্যান্য রিক্সা স্ট্যান্ড আছে। তো শ্যামলী বাজার থেকে এজিএমসি এবং জিবিপি হসপিটাল চত্বর পর্যন্ত একটা বিকল্প রাস্তা নির্মাণের জন্য একটা প্রয়োজনীয় ফিজিবিলিটি স্টাডি করানোর কথা হয়নি। তাছাড়া আমি যেটা বললাম যে আশু যানজট সমস্যার সমাধানের লক্ষ্যে যে জিবি বাজার সংলগ্ন অটো স্ট্যান্ডের স্থান পরিবর্তন করার পরিকল্পনা নেওয়া হয়েছে। বর্তমানে নগর উন্নয়ন দপ্তর, পূর্ত দপ্তর এবং আরক্ষা দপ্তরের ট্রাফিক বিভাগে সক্রিয় পদক্ষেপের দ্বারা যানজট মোকাবেলা করার প্রয়াস জারি আছে। রাজ্য সরকার এই সমস্যার সমাধানে খুবই আন্তরিকভাবে পরিকল্পনায় বাস্তবায়ন করার চেষ্টা করছে। Honourable speaker sir, মাননীয় মুখ্যমন্ত্রী তথা আরবান দপ্তরের দায়িত্বপ্রাপ্ত মন্ত্রীকে অসংখ্য ধন্যবাদ যে তিনি আশ্বস্ত করেছেন এই হাউসে যে তিনি এই সমস্যাটা দেখবেন। বিষয়টা হচ্ছে, রাজধানী আগরতলার যে সমস্ত গুরুত্বপূর্ণ এলাকাগুলি রয়েছে, তার মধ্যে অন্যতম হলো জিবি এলাকা। এখানে রয়েছে রাজ্যের প্রধান হাসপাতাল, জিবি হাসপাতাল, রয়েছে Government Medical College, Regional Cancer Institute, Regional Pharmacy Institute, রয়েছে নার্সিং ইনস্টিটিউট, রয়েছে এসসিইআরটি অফিস এবং রাজ্যের একমাত্র ইংরেজি মাধ্যম কলেজ। এখানে রাজ্য এবং কেন্দ্রীয় সরকারের অনেক অফিস রয়েছে, রয়েছে বিদ্যুৎ দপ্তরের সবচেয়ে বড় সরবরাহ কেন্দ্র। এই পরিস্থিতিতে জিবি এলাকায় প্রতিদিন মানুষের ভিড় এবং যানজট এমন পর্যায়ে পৌঁছে গেছে যে পায়ে হেঁটে চলাও মুশকিল। তার উপর এখানে রয়েছে, মাননীয় মুখ্যমন্ত্রীও বলেছেন ওনার উত্তরে, যেখানে অটো স্ট্যান্ড রয়েছে, গাড়ি স্ট্যান্ড রয়েছে, রয়েছে অনেকগুলি বাজার। সকাল থেকে গভীর রাত পর্যন্ত এই এলাকায় একটা দমবন্ধকর পরিস্থিতি রয়েছে। কিছুদিন আগে আমাদের পুর নিগমের মেয়র তার কর্পোরেটরকে নিয়েও এই এলাকা ঘুরেছেন এই সমস্যার সমাধানে। আমরা দেখেছি বারবার এবং আমরা নিজেরও ভুক্তভোগী যে মারাত্মক অসুস্থ রোগীকে অ্যাম্বুলেন্সে করে নিয়ে যেতে যে সময়ে পৌঁছানোর দরকার, সেই সময়ের মধ্যে আমরা পৌঁছাতে পারছি না, শুধুমাত্র এই যানজটের কারণে। এখানে জিবি বাজার এলাকায় এমন কোনো জায়গা নেই যেখানে আপনি অটো স্ট্যান্ড বা গাড়ি স্ট্যান্ড এবং বাজারগুলিকে স্থানান্তরিত করতে পারবেন। যেহেতু আমাদের রাজ্যের মুখ্যমন্ত্রী ডক্টর প্রফেসর মানিক সাহা অত্যন্ত পজিটিভ মানসিকতা রাখেন, যার কাছে কোনো নেগেটিভিটি নেই। আমরা এর আগেও কয়েক মাসের জন্য ওনাকে মুখ্যমন্ত্রী হিসেবে পেয়েছি। এবারের নির্বাচনেও তিনি জয়লাভ করে এসেছেন এবং আমরা সর্বসম্মতভাবে মুখ্যমন্ত্রী হিসেবে ওনাকে নির্বাচিত করেছি। আমাদের প্রত্যাশা, রাজ্যের যেখানে যেখানে সমস্যাগুলি রয়েছে, সেগুলি তিনি যত দ্রুত সম্ভব তিনি দেখবেন। তাই অসুস্থ রোগীদের দ্রুত পরিষেবা প্রদানের লক্ষ্যে এবং জিবি এলাকার যানজটকে কমিয়ে আনার জন্য এই শ্যামলী বাজার থেকে একটা উড়াল পুলের যে প্রস্তাব আমি রেখেছি, আজকে না হোক, সামনের দিনেও যাতে হয়। আজকে দেখুন, আমাদের বটতলা এখানে যে উড়াল পুলটি রয়েছে, আজকে আমরা বটতলা বাজারে যে যানজট, এটা থেকে অনেকটা মুক্ত হতে পেরেছি। সেই জায়গায় দাঁড়িয়ে শ্যামলী বাজার থেকে জিবি পর্যন্ত যদি একটি উড়াল পুল নির্মাণ করা যায়, একটা স্থায়ী সমাধান হবে এবং অ্যাম্বুলেন্স পরিষেবা দেওয়ার এবং অসুস্থ রোগীদেরকে দ্রুততার সঙ্গে জিবি হাসপাতালেও, ক্যান্সার হাসপাতালেও আমরা স্থানান্তরিত করে তাদের পরিষেবা দিতে পারবো। ঠিক আছে। ধন্যবাদ, ধন্যবাদ মাননীয় মুখ্যমন্ত্রী। মাননীয় অধ্যক্ষ মহোদয়। স্যার, একটা প্রশ্ন, এটার সঙ্গে sir point of clarification ছিল, একসঙ্গে দিলে উত্তরটা ভালো হবে। 1 মিনিট সময় স্যার। যে প্রস্তাবটা এখানে করেছে, এটা আমি সমর্থন করি, সুন্দর প্রস্তাব। তার সঙ্গে বটতলা থেকে এয়ারপোর্টেও যাওয়ার সময় অনেক সময় যানজট সেখানে মধ্যে থাকে, এটাও যদি একটা ফ্লাইওভার তার সঙ্গে যদি একত্রিত করা হয়, তাহলে পরে এটা ত্রিপুরার জন্য ভালো হবে এবং এটা খুব এসেনশিয়াল বলে আমি এটা মনে করছি। কাজে আমার এই সরকারের কাছে আমার আবেদন যে এটা যাতে অন্তত এখানেও বটতলা টু এয়ারপোর্ট অন্তত একটা ফ্লাইওভার সেখানের মধ্যে করা হয়। ঠিক আছে। মাননীয় অধ্যক্ষ মহোদয়, এখানে মাননীয় বিধায়িকা কল্যাণী সাহা রায় মহোদয়া যে দ্বিতীয়বার যে প্রশ্নটা এখানে রেখেছেন এবং আরেকজন মেম্বার এখানে এই বিষয়ে সংযোজন করেছেন, ফ্লাইওভার আমাদের অতীত অভিজ্ঞতা, আপনাদের সময়ে অতীত অভিজ্ঞতাতে আমরা খুব ভালো করে জানি। কি সমস্যা হয়, এই নিয়ে অনেক বিস্তর জল ঘোলা হয়েছে। আগরতলা শহরটা খুবই ছোট, সেখানে ফ্লাইওভার করলেই হয়ে গেলে খুব ভালো, কিন্তু করতে গিয়ে কত টিকিট লাগে এবং কতজনের সমস্যা হয়, সেটাও বিচার্য বিষয়। তার প্রয়োজনীয়তা আছে। তার ইঞ্জিনিয়ারিং সেকশন কি বলে, অন্যান্য যে দপ্তর তারা কি বলে, এখানে যে বিষয়টা আমাদের মাননীয় বিধায়িকা রেখেছেন, আমি এই বিষয়ে আমার যখন গোচরে আসলো, এখানে একটা কথা আমি বলেছি যে ফিজিবিলিটি স্টাডি, এই যে একটা ফায়ার ব্রিগেড একটা আছে ওখানে শ্যামলী বাজারের পরে, তার পেছন দিক দিয়ে যদি একটা রাস্তা করা যায় কিনা, আমি অলরেডি পূর্ত দপ্তরের সাথে কথা বলেছি, যাতে ওই দিক দিয়ে এবং খুব বেশি একটা খরচ হবে না, তারও একটা বেস্ট আমরা নিশ্চয়ই করবো। এটা সাংঘাতিক বিষয়, কিন্তু যানজটের যে বিষয়টা আমরা জানি যে আগরতলা শহরে VM hospital, Victoria Memorial hospital নামে যেটা আইজিএম হসপিটাল, যখন সেটা স্থানান্তরিত হলো জিবি হসপিটাল, তখন মানুষ বলছে, "আর এখানে মানুষ যাবে? কে যাবে ওখানে? ত্রিপুরা মেডিকেল কলেজে কে যাবে?" এখন এত এক্সপ্লোশন হয়েছে গাড়ি ঘোড়া যে মানুষ যাতায়াতের পক্ষে সাংঘাতিক অসুবিধা হচ্ছে। কাজে পাল্লা দিয়ে চলছে, শেষ হবে না। আজকে এটা ঠিক করলাম, আবার এই যে উড়ালপুল করলাম, দেখবেন কিছুদিন বাদে সেটাও কম। কাজে সমস্যা থাকবে, নিশ্চয়ই সমাধান করবো। এই সরকার বারবার এখানে যে কোনো বিধায়ক বিধায়িকা যে কোনো প্রশ্ন এখানে করবেন এবং এখানে আমরা নিশ্চয়ই তার সমাধানের এই সরকার পক্ষ থেকে আমি আশ্বাস দিচ্ছি, আমাদের আন্তরিকতার অভাব হবে না। তৃতীয় দৃষ্টি আকর্ষণীয় নোটিশ উত্থাপন করেছিলেন মাননীয় সদস্য শ্রী রঞ্জিত দাস। নোটিশটির বিষয়বস্তু হলো, আগরতলায় AGMC and GBP হাসপাতালে রোগীদের চিকিৎসার চাপ ক্রমশ বৃদ্ধি পাওয়ার পরিপ্রেক্ষিতে এবং বিশেষ করে রোগীদের চিকিৎসার সুযোগ আরও সম্প্রসারিত করার লক্ষ্যে পর্যায়ক্রমে জেলা ও মহকুমা হাসপাতালগুলিতে চিকিৎসা সামগ্রিক পরিকাঠামো আরও উন্নত করার প্রয়োজনীয়তা সম্পর্কে। আমি এখন উক্ত দৃষ্টি আকর্ষণীয় নোটিশটির উপর বিবৃতি প্রদানের জন্য স্বাস্থ্য পরিবার কল্যাণ দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রীকে অনুরোধ করছি। লে করবেন? ওকে। এটা আছে যেহেতু, লে করবেন। আছে কোনো বিষয় নেই। হ্যাঁ, হ্যাঁ। আমি তো কলিং অ্যাটেনশন। ঠিক আছে, ঠিক আছে। চতুর্থ, লে করে দেবেন। ঠিক আছে, চতুর্থ দৃষ্টি আকর্ষণীয় নোটিশ উত্থাপন করেছিলেন মাননীয় সদস্য শ্রী অনিমেষ দেববর্মা মহোদয়। সরি। মাননীয় বিধায়ক শ্রী রঞ্জিত দাস মহোদয় যে calling attention notice দিয়েছেন, সেই বিষয়ে ওনার, আপনার মাধ্যমে, মাননীয় অধ্যক্ষের মাধ্যমে সবাইকে অবগত করতে চাইছি যে হেলথ আমার অত্যন্ত প্রিয় সাবজেক্ট। আমি নিজেও একজন ডাক্তার, আপনারা সবাই জানেন। বিভিন্ন জায়গায় আমি কাজ করেছি। বাম ফ্রন্টের বারবার যেভাবে আমাকে, যখন চাকরি করতাম, বিভিন্ন জায়গায় সারা ত্রিপুরাতে আমাকে ঘুরিয়েছে, transfer, transfer, transfer. তো সেই সুবাদে আমার খুব ভালো অভিজ্ঞতা। কি অবস্থায় আমি ছিলাম আপনারাও জানেন। যাই হোক, আমি এর জন্য আমার যে অভিজ্ঞতা, আগে কি হতো, যেখানে আমি যেতাম, একটা ভাঙা টেবিল আউটডোরে, তার একটা পায়া থাকতো না, আর একটা চেয়ারের হ্যান্ডেলও থাকতো না। এরকম অবস্থার মধ্যে আমি কাটিয়েছি। আর আজকে যে কোনো, সেদিন মনুবাজারে আমি গিয়েছি, একটা ওয়েলনেস সেন্টারে দেখবার মতো, দেখবার মতো ফুলের বাগিচা করে, এত সুন্দর। তো আমরা স্বাস্থ্যে, যেহেতু আমি নিজে একজন ডাক্তার, স্বাস্থ্যমন্ত্রী, সেই হিসাবে আমরা এই বিষয়ে নজর দিয়েছি। এবং রঞ্জিতবাবু কালকে উনি বলেছেন, এখানে কলিং অ্যাটেনশন আনার প্রয়োজনও নেই, উনি অলরেডি বলেছেন, উত্তরও উনি দিয়েছেন। যাই হোক, আমাদের স্বাস্থ্য ও পরিবার কল্যাণ দপ্তর ত্রিপুরা সরকার জাতীয় স্বাস্থ্য পৌঁছে দিতে অনেক দারুণ দারুণ আমরা গ্রহণ করেছি। সকল অংশের মানুষের জন্য প্রাথমিক স্বাস্থ্য পরিষেবা সুনিশ্চিত করার লক্ষ্যে কিছু পরিকল্পনা হাতে নিয়েছি, যেমন ট্রমা সেন্টার, আমরা ভাবতে পারি না, তিনটা ট্রমা সেন্টার এবং আরেকটা ট্রমা সেন্টার আপনার এখানে, আপনার কেন্দ্রে, সেটারও কাজ শুরু হয়েছে। তিন জায়গায়, কোথায়? আমাদের খোলাইয়ে, উদয়পুর এবং শান্তিরবাজার। আমি নিজে গিয়ে সেগুলো উদ্বোধন করেছি। একটা ট্রমা সেন্টার কোনো জায়গায় থাকা মানে মানে একটা মানুষের জীবন যে কোনো মুহূর্তে, একটা মুমূর্ষু ব্যক্তিকে আপনি জানেন, road traffic accident, আপনার যখন রাস্তা উপর থেকে পড়ে যায়, fall from height, altitude or tree, আমি নিজে মেডিকেল অফিসার সাহেব, আমি জানি কি অবস্থা হয়। ওই মুহূর্তে ট্রমা সেন্টার থাকা মানে জীবন ফিরে পাওয়া। এই সরকার তিন তিন জায়গায় ট্রমা সেন্টার করেছে এবং আপনার সেন্টার ধর্মনগরও সেটা শুরু করেছে। এবং আমাদের যে ইচ্ছা যে ছটা আরও যে আমাদের ডিস্ট্রিক্ট হসপিটাল আছে সেখানেও করার ইচ্ছা আছে, সেটা করবো নিশ্চয়ই। পরিকাঠামো উন্নয়ন ও মানোন্নয়ন বিষয়ে তিনটি কমিউনিটি হেলথ সেন্টারকে মহকুমা হাসপাতালে উন্নতি করা হয়েছে, পানিসাগর, কুমারঘাট এবং করবুক হাসপাতাল। শুধু তাই নয়, ধর্মনগর জেলা হাসপাতালে পরিকাঠামোগত উন্নয়নের জন্য আপগ্রেডেশন কাজ প্রক্রিয়াধীন। আমি তিন তিনবার গিয়েছি আমি। এরকম বহু আছে সেখানে first referral unit. আমি যদি পুরো পড়ি, আমি এখানে লে করে দিচ্ছি, বাকিগুলো মাননীয় বিধায়ক পড়ে নেবেন, যে এখানে শেষ করা যাবে না। ব্লাড ব্যাংক পরিষেবা থেকে শুরু করে সব দিকে আমরা চেষ্টা করছি, ওয়েলনেস সেন্টার আমরা করছি সমস্ত সাব সেন্টারগুলোতে। ধন্যবাদ। ঠিক আছে। Point of clarification, sir. Sir, আমার একটা point of clarification. Sir, point of ক্লারিফিকেশনে আমি একটা বলতে চাই। মাননীয় মুখ্যমন্ত্রী যেটা বলছেন, আমি এটাকে সমর্থন করছি, স্যার। আমি একটা বিনয়ের সঙ্গে অনুরোধ করবো মাননীয় মুখ্যমন্ত্রীকে, আমাদের এডিসি হেডকোয়ার্টারে একটা ট্রমা সেন্টার একটা করে দেওয়ার জন্য। ওকে, ওকে। Honourable Speaker, sir. Sir, point of বলুন, দীপঙ্কর বাবু বলুন। হ্যাঁ, খুব সুন্দর প্রশ্ন রঞ্জিত বাবু সেখানের মধ্যে এনেছেন আমাদের রাজ্যের স্বাস্থ্য পরিষেবা। তার আসলটা বলে দিন না। সেই প্রশ্নে আমি এটা বলবো যে এখানে ক্যান্সার হাসপাতাল, এখানে পেট সিটির মেশিন বসানো হয়েছিল, কিন্তু এটা নষ্ট আছে। আমি নিজেও একজন ক্যান্সার পেশেন্ট। কোথায়, কোথায়? ক্যান্সার হাসপাতাল। কোন জায়গায়? আগরতলা একটাই হাসপাতাল আছে, সেখানের মধ্যে পেট সিটির যে সেন্টার, আমি মাননীয় মুখ্যমন্ত্রীকে অনুরোধ করবো এই বিষয়টা একটা দেখা। নিশ্চয়ই। দ্বিতীয় হচ্ছে না, না, ঠিক আছে। ওকে, ওকে, fine. Point of clarification, sir. একটা point. Point of clarification. না, না, না। Respected Speaker, sir, I just, through you, I just want to তো আপনারা দীপঙ্কর বাবু, আপনি তো শুনলেন, মুখ্যমন্ত্রী বলেছেন তো। মাননীয় অধ্যক্ষ মহোদয়, প্রশ্নটা আমি আনছি, আমাকে আরে, দীপঙ্কর, রঞ্জিত বাবু, বসুন না। আরে, রঞ্জিত বাবু, বসুন। Respected Speaker, sir. বলুন, বলুন। Through you, I want to kindly bring a clarification to our health department, CM sir. What the current present situation of Bandarima PHC, which is located at Santipur under Kanchanpur subdivision. As per the ground report, the construction was well completed before 2018, but till now, the hospital PHC is unoperational. Thank you. ওকে, ওকে, এই বলুন, বলুন, রঞ্জিত বাবু। This is the last question regarding about this year. মাননীয় অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্রী দপ্তরের ভারপ্রাপ্ত মন্ত্রী হিসেবে তিনি সঠিক বিষয়টি এখানে উত্থাপন করেছেন এবং আমি ওনার সঙ্গে সহমত। আমি যে বিষয়টা এখানে গুরুত্ব দিতে চেয়েছিলাম, বিষয়টি হলো, এখানে 2018 সালের পর বিজেপি এবং আইপিএফটি সরকার আসার পর বিশেষভাবে আমাদের কেজিএমসি এবং জিবিপি হসপিটালে পরিষেবার অভূতপূর্ব উন্নতি হয়েছে। বাইরের থেকে ডাক্তার আসার ফলে এই হসপিটালগুলোতে রোগীর চাপ, পরিষেবা যেহেতু ভালো পাচ্ছেন সরকারি হসপিটালে, সুতরাং সেখানে রোগীর চাপ বেশি বৃদ্ধি পেয়েছে। এই চাপের কারণে বিশেষভাবে এখানে যারা রোগীরা চিকিৎসার জন্য আসে, অনেক সময় তারা বারিন্দার টারিন্দার থাকতো, কারণ এতটাই তো আমি অমরপুরে রয়েছি, অমরপুরের মহকুমার হসপিটালে অভূত উন্নতি হয়েছে, প্রায় 7 কোটি টাকার মতো দিয়েছে, সেখানে অক্সিজেন প্ল্যান্ট হয়েছে। আমি শুধু এই জায়গাটার সঙ্গে মাননীয় মুখ্যমন্ত্রী দৃষ্টি আকর্ষণ করে বলবো, স্বাস্থ্যমন্ত্রী দৃষ্টি, প্রত্যেকটি মহকুমার হসপিটালে বিশেষ করে যে সিজারের ব্যবস্থা করা, কারণ মা সন্তানের জন্ম দেবে, এটা কোনো অসুখ নয়, এটা প্রকৃতির নিয়মে। যতদিন আমাদের মানব সভ্যতা থাকবে, সন্তান ভূমিষ্ঠ হবে। তো সুতরাং মহকুমার হসপিটালগুলোতে সিজারের ব্যবস্থা করলে পরে ওইখানে যারা মায়েরা আসেন, তাদেরকে আমাদের বিশেষ করে আমাদের জিবিপি হসপিটালে আসতে হবে না। সেটা মহকুমার হসপিটাল এবং ডিস্ট্রিক্ট হসপিটাল, যেমন গোমতী ডিস্ট্রিক্ট হসপিটালে আগে যে হসপিটালটা যখন করা হয়েছিল বামফ্রন্টের আমলে, কোনো সাইন্টিফিক মতে করা হয়নি। সেখানে রুগী গেলে পরে ভালো লোক অসুস্থ হয়ে যায়। এই হসপিটালগুলোর পরিকাঠামোকে আধুনিকী করা হয়। তাহলে ডিস্ট্রিক্ট হসপিটাল যত বেশি পরিষেবা ভালো পাবে, জিবির এই হসপিটালগুলোর উপরে চাপ সেটা কমবে। এখানে মাননীয় সদস্য আমাদের মুখ্য সচেতক কল্যাণী রায় মহোদয় যেটা বলেছেন যে এইভাবে হসপিটালে যে রুগী আসা, কারণ এতে হসপিটালে জাম হচ্ছে এই সমস্ত কারণে, রুগীরা বেশিরভাগ, এই কারণে আমাদের মহকুমার হসপিটালগুলোকে বেশি করে গুরুত্ব দেওয়া এবং আমাদের সরকার এখন দিচ্ছে, এবং তার জন্য গন্ডাছড়া থেকে নতুন বাজার বলুন, অম্পি বলুন, প্রচুর পরিকাঠামো হয়েছে। তো আমি চাইবো বিশেষ করে সিজারের ব্যবস্থা করা এবং চক্ষুর ব্যবস্থা করা, ডেন্টালের ব্যবস্থা করা এবং বিশেষভাবে যাদের মেডিসিনের ডাক্তার দেওয়া, ওই সমস্ত বিশেষজ্ঞ ডাক্তার ওই সমস্ত মহকুমা হসপিটালে গেলে এই আগরতলা জিবি হসপিটালে চাপ কমে যাবে। তাই আমার মূল বিষয়বস্তু। ঠিক। মাননীয় অধ্যক্ষ মহোদয়, আমার একটা point of clarification আছে, বিষয়টা একই। আমি মাননীয় মুখ্যমন্ত্রীকে ধন্যবাদ জানাই, তিনি স্বাস্থ্য দপ্তরের দায়িত্বে আমাদের বিগত টার্মেও ছিলেন, বর্তমানেও তিনি স্বাস্থ্য দপ্তরের দায়িত্বে আছেন। তেলিয়ামুড়া মহকুমা হাসপাতাল, আমার দুই নম্বর বিরোধী দলের বন্ধুদের ঐকান্তিক প্রচেষ্টায় মহকুমা হাসপাতাল নামে একটা বিল্ডিং তো ওনারা বানিয়েছিলেন এবং যে এজেন্সিকে দিয়েছিলেন, সেই এজেন্সি সময় মতো শেষ করতে পারেনি কাজ, এমনকি সরকারের কাছে হস্তান্তরও করেনি। কিন্তু ভোট এগিয়ে আসার কারণে 2018 সালের বিধানসভা নির্বাচন এগিয়ে আসার সময় ওই প্রাক মুহূর্তে তৎকালীন মুখ্যমন্ত্রী মানিক সরকার বাবু সেটা তড়িঘড়ি করে উদ্বোধন করে নিজের নামের ফলকটি বসিয়েছিলেন। যে হাসপাতালে ক্লিয়ার বিষয়টা বলুন, ক্লিয়ার বিষয়টা বলুন। আমি বলছি, মাননীয় অধ্যক্ষ মহোদয়, সেখানে কিছুই ছিল না, কোনো যন্ত্রপাতি ছিল না, এক্স-রে ছিল না, সোনোগ্রাফি ছিল না, কোনো কিছুই ছিল না। 2018 সালে সবকা সাথ সবকা বিকাশের সরকার প্রতিষ্ঠিত হওয়ার পর, যেটা আমরা কখনো, তারা বলতেন মার্ক্সবাদী কমিউনিস্ট পার্টির সরকার, আর আমরা বলেছি ত্রিপুরা রাজ্যের 37 লক্ষ মানুষের সরকার। আর একটা এখানে মাননীয় অধ্যক্ষ মহোদয়, আমরা চেয়েছি যে সবকা সাথ সবকা বিকাশ হোক, এজন্য তেলিয়ামুড়া মহকুমা হাসপাতালকে সত্যিকারের একটি মহকুমা হাসপাতাল হিসেবে উন্নীত করার জন্য রাজ্য সরকারের স্বাস্থ্য দপ্তরের কাছে বিভিন্ন সময়ে আবেদন করে সেখানে আজকে ডিজিটাল এক্স-রে থেকে sonography, blood bank, oxygen plant, এমনকি সিজারের জন্য যে দরকার পরিকাঠামো সেটা পর্যন্ত আমরা করতে পেরেছি আমাদের রাজ্যের মাননীয় স্বাস্থ্যমন্ত্রীর উদ্যোগে। এমনকি নির্বাচনের প্রাক্কালে সেখানে মেডিসিনের ডাক্তার থেকে শুরু করে গাইনোকোলজিক্যাল স্পেশালিস্ট সমস্ত ডাক্তার আমরা পেয়েছি। এখন আমার তেলিয়ামুড়া মহকুমা হাসপাতাল সিজারিয়ান অপারেশনের জন্য পুরোপুরি তৈরি। ঠিক আছে। আপনার মাধ্যমে রাজ্যের মাননীয় স্বাস্থ্যমন্ত্রীকে বলতে চাই বলুন না। যে অ্যানাস্থেসিস্ট আমার খুব দরকার। এই অ্যানাস্থেসিস্ট যদি আমরা পেয়ে যাই, আমরা ইতিমধ্যে সেখানে সিজারিয়ান অপারেশন চালু করতে পারবো। ঠিক আছে। এবং জিবি হাসপাতাল এবং আইজিএম এর চাপ কমানোর জন্য সেটা অত্যন্ত জরুরি। এজন্য আপনার মাধ্যমে রাজ্যের মাননীয় স্বাস্থ্যমন্ত্রীর কাছে অনুরোধ থাকবে, অতি সত্বর আমরা তেলিয়ামুড়া মহকুমা হাসপাতালে যেন সিজারিয়ান অপারেশন চালু করতে পারি। ঠিক আছে। চতুর্থ দৃষ্টি আকর্ষণীয় দৃষ্টি, আচ্ছা, 1টা বেজে যাচ্ছে। হ্যাঁ, শেষ করতে যতক্ষণ সময় লাগছে, মাননীয় Leader of the House, Opposition Leader, আমরা সবাইকে, হ্যাঁ? যার কোশ্চেনটা, তাকে একটা point of clarification করতে দেবো। একদম। হ্যাঁ, অনলি ওয়ান, কিন্তু এছাড়া বলছি যে, না, না। না, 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 তো আর কথাটা ওনার সবটা উনি দেখছে। কথাটা শুনুন না, আমি কি বলছি। ইয়েস, হাফ। আরে কথাটা শুনুন, আমি যেটা বলছি, 1টা বেজে গেছে, leader of the house R opposition leader সকলের সম্মতিতে যতক্ষণ চলে সেটা চলবে। আরে চতুর্থ দৃষ্টি আকর্ষণীয় নোটিশ উত্থাপন করেছেন মাননীয় সদস্য শ্রী অনিমেষ দেববর্মা মহোদয়। নোটিশটির বিষয়বস্তু হল রাজ্যের শিক্ষা দপ্তরে এসটিজিটি পরীক্ষার মাধ্যমে শিক্ষক নিয়োগের অগ্রগতি সম্পর্কে। এখন আমি উক্ত দৃষ্টি আকর্ষণীয় নোটিশ ও বিবৃতি প্রদানের জন্য মাননীয় মুখ্যমন্ত্রী মহোদয়কে অনুরোধ করছি। মাননীয় স্পিকার মহোদয়, এখানে মাননীয় অপোজিশন লিডার শ্রী অনিমেষ দেববর্মা যে একটি calling attention notice এখানে দিয়েছেন এবং ওনার এই বিষয়ে জানতে চেয়েছেন। আমি বলেছিলাম আজকের দিনে আজকে তার উত্তরটা দেব। তো সেটা হচ্ছে রাজ্যের শিক্ষা দপ্তরে এসটিজিটি অর্থাৎ selection test for graduate teacher পরীক্ষার মাধ্যমে শিক্ষক নিয়োগের অগ্রগতি সম্পর্কে। বিগত 5/7/2022 ইংরেজি তারিখে রাজ্যের বিভিন্ন বিদ্যালয়ে 230 জন স্থায়ী বেতনে শিক্ষক নিয়োগ করার জন্য রাজ্যের মধ্যশিক্ষা অধিকার অর্থাৎ ডাইরেক্টরেট থেকে teachers recruitment board ত্রিপুরাকে একটা রিকুইজিশন জমা দেয়। এই 230টি পদের মধ্যে 172 পদ তপশিলি জাতি এসটি, 29টি পদ তপশিলি জাতি এসসি এবং 29টি পদ অসংরক্ষিত ইউআর অর্থাৎ আনরিজার্ভড। তাছাড়া 230টি পদের জন্য নয়টি পদ দিব্যাঙ্গ প্রার্থীদের এবং চারটি পদ এক্স সার্ভিসম্যানদের জন্য সংরক্ষিত ছিল। এখানে উল্লেখ্য যে পূর্বে তপশিলি জনজাতিদের জন্য নির্ধারিত আসন পূর্ণ না হওয়াতে তপশিলি জনজাতিদের সংরক্ষিত আসনের সংখ্যা বৃদ্ধি পেয়েছে। মধ্যশিক্ষা ক্যারি ফরওয়ার্ড। মধ্যশিক্ষা অধিকারের আবেদন মূলে teachers recruitment board Tripura বিগত 15/7/2022 তারিখে স্নাতক শিক্ষক নিয়োগের প্রয়োজনীয় বিজ্ঞপ্তি জারি করে এবং বিগত 11/9/2022 তারিখে উক্ত নিয়োগের জন্য পরীক্ষা গ্রহণ করে। এই সময় বিগত 26/8/2022 ইংরেজি তারিখে জনৈক দীপঙ্কর সাহা রায় মাননীয় উচ্চ আদালতে অধিক সংখ্যক তপশিলি জনজাতির জন্য আসন সংরক্ষিত রাখার বিষয়ে আপত্তি জানিয়ে একটি রিট পিটিশন দাখিল করে। 9/9/2022 তারিখে মহামান্য উচ্চ আদালত ত্রিপুরা এই মামলার অন্তর্বর্তী ইন্টারিম রায়ে টিআরবিটিকে এসটিজিটি পরীক্ষা গ্রহণের অনুমতি দিলেও ফল প্রকাশে নিষেধাজ্ঞা জারি করে। পরবর্তী সময়ে 19/12/2022 তারিখে মহামান্য উচ্চ আদালত চূড়ান্ত রায় ও নির্দেশ প্রদান করেন যে টিআরবিটি কর্তৃক 230টি স্নাতক শিক্ষক নবম দশম শ্রেণীর জন্য 15/7/2022 তারিখে যে বিজ্ঞপ্তি জারি হয়েছিল, তাতে 230টি পদের মধ্যে 201টি পদ সংরক্ষিত রাখা হয়েছে। 230টির মধ্যে 210টি পদ সংরক্ষিত রাখা হয়েছে। সংরক্ষিত পদের সংখ্যা মোট পদসংখ্যা 50%-এর মধ্যে সীমিত রাখতে হবে। মনোনীত প্রার্থীদের তালিকা সংরক্ষণের এই 50% বিধি অনুসারে প্রস্তুত করতে মহামান্য উচ্চ আদালত বিবাদী পক্ষকে নির্দেশ প্রদান করে। ভবিষ্যতে স্নাতক শিক্ষকদের শূন্য পদ পূরণের ক্ষেত্রে কোনো নিয়োগ প্রক্রিয়া carry forward rule প্রয়োগ করা যাবে না। এই রায় ও নির্দেশ পাওয়ার পর, এটা very important for you, you want to know it. এই রায় ও নির্দেশ পাওয়ার পর আইন দপ্তরের পরামর্শ মতো রিভিউ পিটিশন 13/1/2023 তারিখে ফাইল করা হয় এবং এটি বর্তমানে আদালতে বিচারাধীন। এর পরবর্তী শুনানির তারিখ 30/3/2023 ধার্য আছে। স্থায়ী স্নাতক শিক্ষক নিয়োগের বিষয়টি বর্তমানে আদালতের বিচারাধীন। মাননীয় অধ্যক্ষ মহোদয়, point of clarification. আদালত মানেই কথা বলা যাবে না। I cannot ask anything, but still আদালতের বাইরে কিছু কথা আছে। First thing is, যে সমস্ত রিপোর্ট বেরিয়ে এসছে, these all work had been done by the then education minister, Honorable Minister Sri Ratan Lal Nath. And I thank him because time to time he took initiative for recruitment, for recruiting the teachers. একটা RTI তথ্য আমার কাছে আছে, এটা হচ্ছে 12/10/2022। একটা ছেলে, তার নাম, okay, I am not going for the name, Sukrai Debbarma এটাকে দিয়েছে। প্রশ্ন ছিল, how many graduate teachers for class 9 and 10 post vacant আছে, এটা জানতে চেয়েছে। উত্তরে বলেছে, there are 5304 post vacant আছে। এখন মানুষের বক্তব্য হচ্ছে, যে সরকারি স্কুলগুলোতে শিক্ষক স্বল্পতা রয়েছে, we cannot deny that fact. এবার আমার গ্রামের বাড়িতে যে স্কুলটা আছে, সেখানেও টিচারের স্বল্পতা রয়েছে। So more teachers recruitment is required. 10,323 জন চাকরি যাওয়ার পর অনেক স্কুলগুলোতেই কিন্তু শিক্ষক নেই। Yesterday also I tried to highlight on that issue. এখন রিক্রুটমেন্ট হচ্ছে, বাট ছোট ছোট করে রিক্রুটমেন্ট হচ্ছে। কখনো 230 জনের রিক্রুটমেন্ট হচ্ছে, কখনো 450 জনের রিক্রুটমেন্ট হচ্ছে, কখনো আবার 162 জনের রিক্রুটমেন্ট হয়েছে। বড় সংখ্যায় যে রিক্রুটমেন্টটা হয়েছে, to my information, 1150 জন 2018 সালে নিয়োগের চেষ্টা হয়েছে, and I am sure it has been completed. এখন বেকার যুবক যুবতীদের বক্তব্য, হাজারো মানুষ, even the notification which came out on 15 July 2022, 230 জনের যে রিক্রুটমেন্টের নোটিফিকেশনটা বেরিয়েছে, do you know, sir, how many candidates apply করেছে? More than 9000. এবং 200 টাকা করে শিডিউল ক্যাটাগরি যারা আনএমপ্লয়েড ইউথ, এরা 200 টাকা করে দেবে, ইউআর ক্যাটাগরি ওরা 300 টাকা করে দেবে। তো তাদের বক্তব্য হচ্ছে, সরকার এই ছোট ছোট করে যে রিক্রুটমেন্টটা করছে, প্রার্থীর সংখ্যাটা ছোট ছোট করে আসবে না? 230 জনের জন্য 9000 লোক অ্যাপ্লাই করবে, 132 জনের জন্য 9000 লোক অ্যাপ্লাই করতে পারে। তো সরকার এই যে টুকরো টুকরো করে, ছোট ছোট করে রিক্রুটমেন্টটা করছে, এটা রেভিনিউ কালেক্ট করার একটা ধান্দায় সরকার এই প্রসেসটা করে। এটা আমার বক্তব্য না, I am only ventilating people's feeling. এবং আমি অনুরোধ করব মাননীয় মুখ্যমন্ত্রীর কাছে, এটা জানতে চাই, কথা যেহেতু বলেছেন, তো বলবেন এটা করা যাবে না। আদালতের ব্যাপারটা যখন চলে যাবে, তখন একসঙ্গে এই রিক্রুটমেন্টটা করা যায় কিনা, নাম্বার 1। নাম্বার 2, আর নতুন করে এসটি জিটি আরো বেশি সংখ্যায় নিয়োগ করার কোনো পরিকল্পনা সবকা সাথ সবকা বিকাশ সরকারের আছে কিনা, এটাও জানতে চাই। Thank you. মাননীয় অধ্যক্ষ মহোদয়, বিরোধী দলনেতা যে প্রশ্নটা করেছেন এবং যেহেতু আদালতের বিচারাধীন, উনি একটু হাটকে নতুন কিছু অ্যাড করেছেন। সেটা হচ্ছে টিচারের কর্মসংস্থান। সব জায়গায় কর্মসংস্থানের সমস্যা আছে। সেটা ডাক্তারিতেই হোক, টিচারেই হোক, বিভিন্ন জায়গায় আছে। এবং তার সমাধান পৃথিবীতে কেউ সমাধান করতে পারবে না, কিন্তু ইন্টেনশন দেখতে হবে। ছোট ছোট হোক আর বড় বড়ই হোক, আমাদের সরকারের ইন্টেনশনটা আপনারা দেখবেন। খাজাঞ্চি দেখতে হবে, খাজাঞ্চি দেখে তার সাথে ব্যবস্থাপনার সাথে আমাদের ইন্টেনশনই হচ্ছে সবার জন্য সবকা সাথ, সবকা বিকাশ, বিশ্বাস। এবং আগামী দিনেও করব। এতটুকু আপনাকে আশ্বস্ত। হাফটা বলছি যে যারা অ্যাপ্লাই করেছে 2002 সালের যে নোটিফিকেশন, আদালত কি বলেছে যে এখন রেজাল্টটা দিতে নেই? যদি আদালতের কোনো বাধা না থাকে, কবে নাগাদ? আপনি ফলো করেননি। প্রথমে একটা ইন্টারিম অর্ডার দিয়েছে, ওই সময় বলছে অর্ডার তুমি লিখবে করবে না। পরবর্তী ফাইনাল করে দিয়েছে, না, তুমি এই যে পলিসি করেছো আমরা এগ্রি না। অর্থাৎ সুজা বলে দিই, অ্যান্টি ট্রাইবাল গেছে আদালতের রায়। এই জন্য গভর্নমেন্ট অ্যাপিল করেছে, রিভিউ করেছে। আর এই ফাইন, ওকে। আরে ভাই, আমি বলছি ইয়েস, আমাদের ক্যারি ফরওয়ার্ডের যে সিস্টেমটা, এটা যদি আদালত ইন্টারফেয়ার করে, তাহলে আমাদের জন্য বিপদ। আমরা আবার আদালতের কথাও শুনতে হবে, সেই জন্য আমরা review petition file করছি। এটার জন্য, এটার জন্য। হ্যাঁ, এটা হবে মানে কোর্টের অর্ডারটা ক্লিয়ার করা। পঞ্চম দৃষ্টি আকর্ষণ নোটিশ উত্থাপন করেছিলেন মাননীয় সদস্য শ্রী বৃষকেতু দেববর্মা মহোদয়। নোটিশটির বিষয়বস্তু হলো present situation of drug addiction in our state, within bracket Tripura. এখন আমি উক্ত দৃষ্টি আকর্ষণ নোটিশের উপর বিবৃতি প্রদানের জন্য স্বরাষ্ট্র দপ্তরের ভারপ্রাপ্ত মাননীয় মুখ্যমন্ত্রী মহোদয়কে অনুরোধ করছি। মাননীয় অধ্যক্ষ মহোদয়, ড্রাগসের কথা এত আলোচনা হয়েছে এখানে, শুধু এখানে না, এই বিধানসভায় না, বাইরেও। ত্রিপুরাতে ড্রাগস 2008-এর পরে, 2018-তে যখন ভারতীয় জনতা পার্টির সরকার এখানে আসলো, এত হাজার হাজার গাঁজা ত্রিপুরাতে, এত বড় ইন্ডাস্ট্রি ছিল, আমরা কোনোদিন ভাবতে পারি। কিন্তু আমরা কমিটমেন্ট করেছি ড্রাগ ফ্রি ত্রিপুরা, এবং সেই দিশায় আমরা কাজ করছি। এই বিষয়ে ন্যাকেও কথা হয়েছে। হরিয়ানাতে সমস্ত অল ইন্ডিয়ার সমস্ত চিফ মিনিস্টাররা এসেছেন, প্রধানমন্ত্রীজি ভিডিও কনফারেন্সে কথা বলেছেন, সেখানে আমাদের স্বরাষ্ট্রমন্ত্রীও ছিলেন, সমস্ত আধিকারিকরা ছিলেন। সেখানে একই কথা যে নর্থ ইস্ট শুধু নয়, সারা ভারতবর্ষে আমরা ড্রাগ ফ্রি ভারত তৈরি করব। সেই দিশায় এখানে বিস্তারিত আলোচনা হয়েছে। ভবিষ্যতে আমি আমার যখন বক্তব্য আমি দেবো, সেখানেও আমি কিছুটা আমি বলবো। কাজেই এই বিষয়ে আমার মনে হয় না আর বিস্তারিত আমি লেট করছি। আমি বৃষকেতু বাবুকে বলবো, আপনি এটা পরে নেবেন। ধন্যবাদ। Honourable speaker sir, বেশিক্ষণ বলবো না, ওই বলবো। হ্যাঁ, honourable speaker sir, আমাদের সম্মানীয় মুখ্যমন্ত্রী বলেছেন যে ড্রাগসের ব্যাপারে এই হাউসে অনেকবার ডিসকাশন হয়েছে, আলোচনা হয়েছে, কিন্তু লাস্ট 5 ইয়ার্স আমি এই বিধানসভায় অনেকবার এই বিষয়ে কথাও রেখেছি, কিন্তু আজ অবধি কোনো strong decision Tripura government থেকে করেছে এরকম আমি দেখতে পাই না। Sir, at present, our state Tripura is the hub of smuggling narcotics and drugs. সেই দিক দিয়ে চিন্তা করলে আমরা, আমাদের যারা প্যারেন্টসরা রয়েছে, তাদের ছেলে মেয়েদেরকে স্কুলে পড়ানো, কলেজে পাঠানো, সব দিক দিয়ে চিন্তা ভাবনা করার পরেই আমি এই কলিং অ্যাটেনশনটা এনেছি যে আমাদের ত্রিপুরা রাজ্যে কোথা থেকে এত নার্কোটিক্স এবং ড্রাগসটা সাপ্লাই হচ্ছে, তার রুটসটা কোথায় থেকে হচ্ছে, সেগুলি আমরা সরকারের সঙ্গে, সরকারকে সাহায্য করেই সেই রুটসগুলি আমরা বের করতে হবে এবং সেখান থেকে এসে আমাদের বিভিন্ন অঞ্চলে যে ইলিসিট বিজনেসম্যান করছে এখানে, তাদেরকে চিহ্নিত করে সাজা দেওয়া এবং সরকারের যে উদ্দেশ্য ড্রাগস মুক্ত ত্রিপুরা, সেখানে আমরাও সম্মতি জানাই। কিন্তু আমরা কয়েকটা উল্লেখযোগ্য বিষয় আমরা না বলে থাকতে পারি না। On 9th February 2023, during routine check of by Ganganagar PS under District Dhalai, recovered 3.5 kg of heroin and 10,000 loose of yaba tablet from a vehicle. আরেকটা হচ্ছে 18 March 2023. Similarly, on routine search of vehicle, police of Kamalpur PS under district recovered 2.977 kg of heroin. এইভাবেই যদি আমাদের ত্রিপুরা রাজ্যে দিনের পর দিন Drugs, heroin, narcotics, brown sugar যদি এভাবেই দিতে থাকে, আমাদের ছেলে মেয়েদের, আমাদের ভবিষ্যৎ প্রজন্ম কি অবস্থায় হবে, সেদিক থেকে চিন্তা রেখেই, এই কথাকে মাথায় রেখে আমি অনুরোধ জানাচ্ছি মাননীয় চিফ মিনিস্টারকে যে আমাদের ত্রিপুরা রাজ্যে এমন একটা committee, strong committee, আমাদের বিরোধী বেঞ্চে থাকবে, আমাদের রুলিং বেঞ্চে থাকবে, সবাই মিলে যদি একটা committee, strong committee যদি গঠন করা যায়, তাহলে আমি মনে করি হয়তো কিছুটা হলেও এই সকল যে ড্রাগস স্মাগলিংয়ের ক্ষেত্রে আমাদের ছেলেমেয়েরা উপকৃত হবে। নমস্কার। মাননীয় অধ্যক্ষ মহোদয়, here I am tempted to reply this call attention notice. এখানে যে কথাটা বলা হয়েছে যে কিভাবে ড্রাগ আসে আর কিভাবে ড্রাগ যায়, ত্রিপুরাতে আমি আগেও বলেছি, 2018-তে যে ইন্ডাস্ট্রি তৈরি হয়েছিল, সেই ইন্ডাস্ট্রির নাম হচ্ছে গাঁজা উৎপাদন। আমরা এত এত হাজার হাজার কেজি গাঁজা আমরা শুনি। আমাদের এই সরকার আসার পর যেভাবে বাজেয়াপ্ত করেছে, ডিস্ট্রাকশন করেছে, চারা গাছ টাছ ইত্যাদি, তবে জানলাম যে প্যারালাল একটা আবার, যেহেতু উত্তরপ্রদেশে যেত, বিহারে যেত, আর আমাদের এখানে ইত্যাদি যেসব, সেগুলো আসে মাইনামার থেকে। এটা অলরেডি আমাদের মিজোরাম বর্ডার, আপনারা জানেন, দু তৃতীয়াংশ আমাদের বাংলাদেশ বর্ডার, আর এক তৃতীয়াংশ যেটা আসাম এবং মিজোরামের সাথে যুক্ত, এর মাধ্যমে এগুলো আসে এবং ত্রিপুরাকে করিডোর করে বাংলাদেশে পাচার করে। বাংলাদেশও অতিষ্ঠ এই বিষয়ে, বারবার ওনারা আমাদের সাথে কথা বলছেন, আমাদের কেন্দ্রীয় নেতৃত্বরা, আমাদের সেন্ট্রাল মিনিস্টাররা, এইভাবে কথা চলছে। কিন্তু বারবার আমি বলছি যে মিটিংয়ে এবং হরিয়ানার মিটিংয়ে কথা হয়েছে জিরো টলারেন্স, যে কাউকে ছাড়া হবে না। কিন্তু একদিনে অনেক সময় আমাদের মধ্যে যারা ইয়াং, যারা এখানে এসছেন, তাদের মধ্যে থাকে এক্ষুনি কেন হবে, পসিবল না। টাইমের সাথে সাথে আমি বলছি কি কি আমরা করছি, আপনি জানতে চেয়েছেন বৃষকেতু বাবু, আমি বলছি। মাননীয় বিধায়ক, modern psychiatric hospital নরসিংগড়ে 10 শয্যা বিশিষ্ট drug addiction centre আমরা চালু করেছি। সিজার তো আছেই, লক্ষ লক্ষ কেজি সিজার গাঁজা, লক্ষ লক্ষ আপনার ট্যাবলেট আমরা সিজার করেছি, বহু লোককে অ্যারেস্ট করা হয়েছে এবং সেগুলো ডিস্ট্রাকশন হয়েছে। আপনি শুনে খুশি হবেন, নর্থ ইস্টের মধ্যে আমরা সেকেন্ড হাইয়েস্ট সিজারের দিক দিয়ে এবং ডিস্ট্রাকশনের দিক দিয়ে। শুধু তাই নয়, আমরা ত্রিপুরার যারা আছে, আমরা ডোর টু ডোর যখন গেছি, মাননীয় বিধায়ক মহোদয়, অনেক মা বোনেরা আমাদের কাছে কাতরভাবে আবেদন করেছেন, এই ড্রাগ থেকে আমাদের বাঁচান, আমাদের বাঁচান। এবং জেনারেশনের পর জেনারেশন এই 35 বছরে নষ্ট করে দিয়েছে দু তিন যে ডিকেড। এবং এর জন্য আমি বলবো যে আপনারা সবাই মিলে যতক্ষণ ধরে, আমার খুব ভালো লাগছে যে এই বিষয়টা বারবার আপনারা আনছেন এবং নিশ্চয়ই আমরা সবাই মিলে কাজ করব। আমাদের সরকারের তরফ থেকে কি কি করেছে? Modern psychiatric hospital নরসিংগড়ে 10 শয্যা বিশিষ্ট, that is called drug de-addiction center চালু করেছে। ওই হাসপাতালে addiction clinic OPD চালু করা হয়েছে এবং সেখান থেকে বিনামূল্যে ওষুধ বিতরণ করা হয়। এই ধরনের সুবিধা অন্যান্য জেলাগুলিতে দ্রুত চালু করার প্রস্তাব সরকারের বিবেচনা। সমস্ত ডিস্ট্রিক্ট আমরা করব। রাজ্যের স্কুল কলেজগুলোতে নেশার ক্ষতিকর প্রভাব সম্বন্ধে প্রতিনিয়ত সচেতনতা, অ্যাওয়ারনেস প্রোগ্রাম আমরা করে যাচ্ছি। চিকিৎসক, nurse, community health organiser এবং অন্যান্য প্যারামেডিক্যাল স্টাফদের এই নেশার দুষ্প্রভাব সম্বন্ধে নিয়মিত প্রোগ্রাম, ওয়ার্কশপ হচ্ছে এবং তার আয়োজনও করা হচ্ছে। নেশার পাশাপাশি নিয়মিতভাবে নেশার বিরুদ্ধে অভিযান চালানো হয়ে থাকে এবং সেই সঙ্গে অভিযুক্তদের গ্রেপ্তারও করা হয়ে থাকে। আগরতলায় Narcotic Control Bureau, NCB, very important একটা ইনস্টিটিউশন, এর একটা শাখা স্থাপন। ওনারা এসেছিলেন, ওনাদের সাথে আমরা কথা বলেছি। সেই এটা কেন্দ্রীয় সরকারের কাছে আমরা আবেদন করেছি এবং অতি সত্বর সেই এনসিবি এখানে একটা সেন্টার এখানে হবে। সম্প্রতি কিছু NDPS, Narcotic Drugs and Psychotropic Substance case, Tripura police crime ব্রাঞ্চের একটা special SIT, special investigation team বানানো হয়েছে। হস্তান্তর যাতে বানানোর পরে যাতে সুষ্ঠু তদন্তের মাধ্যমে নেশা কারবারের নেটওয়ার্ক, অর্থদাতা, মুখ্য নেশা কারবারি, নেশা গ্রহীতা এবং আন্তঃরাজ্য নেশা কারবারিদের মধ্যে যোগাযোগের লিঙ্ক ধরতে পারে। আপনারা দেখেছেন যে অনেক সময় স্কুলের সামনে একটা টং দোকানে বিক্রি হয়, ওকে ধরলে চলবে না, একে ধরে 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 কোথায় আলটিমেটলি কে আসল সেই কিং লিডার, তাকে ধরতে হবে, সেই চিন্তায় আমরা আছি এই সরকার। গাঁজা ধ্বংস, গাঁজা গাছ ধ্বংসের জন্য নিয়মিতভাবে অভিযান চালানো হয়ে থাকে। ফলে বিগত 3 বছরে মোট 3 কোটি 65 লক্ষ 381টি গাঁজার চারা ধ্বংস করতে সক্ষম হয়েছে। একটি full body scanner আমরা কেনবার জন্য আমি অনুমোদন দিয়েছি, কারণ গাড়ির মধ্যে পাস হয়, স্ক্যানার ছাড়া ধরা যায় না, অনেক কিছুর ভিতরে নিয়ে আসে, আপনারা সবাই জানেন। এবং এত সুন্দরভাবে প্যাকেজ, আহা, কি সুন্দর সিস্টেম! একটা ইন্ডাস্ট্রি করলে আপনি পারবেন না এত সুন্দর। এখানে আমাদের ইন্ডাস্ট্রিতে অনেকদিন কাজ করেছেন, আমাদের টিআইডিসির মধ্যে প্যাকেজের কথা বলতেন, আমার মনে হয় ওদের কাছে গেলে সেই প্যাকেজ সিস্টেমটা শিখে আসতে পারবো। এনডিপিএস কেসের তদন্ত কাজের দক্ষতা বাড়াতে বৃদ্ধির উদ্দেশ্যে বিগত 2 বছর National Institute of Social Defence, NISD, এবং narcotic control bureau, NCB এর যৌথ সহযোগিতায় পুলিশ ট্রেনিং একাডেমিতে সাতটি ট্রেনিং কোর্স করা হয়েছে। আমরা বাইরে থেকে কিন্তু বুঝি না এগুলো। আমি যখন সাইন করি যে ওকে এই ট্রেনিং এর জন্য বাইরে যেতে হবে, আমি বললাম তাকে ফিডব্যাক দিতে হবে, ঘুরবার জন্য আমরা পাঠাবো না কোনো অফিসারকে, সেই ব্যবস্থা আমরা করেছি। নিয়মিত প্রয়াস কর্মসূচির মাধ্যমে স্কুল কলেজের ছাত্রছাত্রীদের এবং জেলা পুলিশের মাধ্যমে সাধারণ মানুষকে নেশা বিরোধী সচেতনতা বৃদ্ধির প্রচেষ্টা জারি। প্রতিটা স্কুলে এই ওয়ার্কশপ আমরা করছি। অ্যাওয়ারনেসের যতক্ষণ ধরে আপনি অ্যাওয়ারনেস করবেন, ততই বেশি এর থেকে আমরা মুক্তি পাবো। জেলা পুলিশ রাজ্যের প্রত্যন্ত এলাকায় ফুটবল, ক্রিকেট ইত্যাদি খেলা কর্মসূচির মাধ্যমে নেশাদ্রব্য ব্যবহারের ক্ষতিকারক যে আপনার কমপ্লিকেশন, সেই কমপ্লিকেশন বিষয়ে তার সচেতন করা হয়। নেশামুক্ত যুবকদের অভিভাবকরা যাতে তাদের ছেলে মেয়েদের নেশামুক্তি কেন্দ্রে পাঠায়, অনেকে পাঠায় না। এই যে সেন্টারগুলো আমরা করেছি, শুধু সরকার করেনি, অনেকগুলো প্রাইভেট সংস্থাও এই নেশামুক্ত যে সেন্টার, সেগুলো আমরা ওনাদেরকে চেষ্টা করছি, ওনারা যেন করে। তবে নজরদারিও রাখতে হবে। খবর আছে এখানে এক্সটর্শন হয়, সেটাও আমরা করছি। সরকার তার রেগুলেশনও আমরা, রেগুলেটরও আমরা ফিট করছি অবজারভেশনের জন্য। এবং এই বাজেয়াপ্ত নেশাদ্রব্যগুলি নিয়মিত ধ্বংস করা হয়ে থাকে। আমি নিজেও গেছি এক জায়গায়, আমাদের মাননীয় গৃহমন্ত্রী উনিও নিজে গেছেন, সেগুলো আমরা ধ্বংস করি এবং তার স্থানও নির্ধারিত আছে। একটা স্পেসিফিক এরিয়াতে কিভাবে ধ্বংস করা হয় তারও নিয়মাবলী আছে, সেভাবে ধ্বংস করা হয়। বর্তমানে বিশেষ প্রশিক্ষণপ্রাপ্ত ছয়টি স্নাইপার কুকুর নেশা বিরোধী অভিযানে ব্যবহার করা হচ্ছে, ছয়টা। আরো কেনার ব্যবস্থা হচ্ছে। কুকুরের যে অলফ্যাক্টরি নার্ভ আছে না, এত স্মেল, এত স্মেল, আরেক শ্রেণীর আছে, আমি বলবো না ওদের নাম, কিন্তু এই কুকুরের যে নাকের স্মেল, সেই আমরা আরো সেই কুকুরগুলো আমরা কিনছি। এইসব ব্যবস্থা এই সরকার করছে এবং এক নেশামুক্ত ত্রিপুরা গঠনের জন্য আমরা যা যা দরকার সেটাই আমরা করব। ধন্যবাদ। ষষ্ঠ দৃষ্টি আকর্ষণ নোটিশ প্রত্যাহার করেছিলেন। Sir, I am very much thankful to our Chief Minister, whatever he briefed in this house. The rehab center. In our Tripura, the rehab center is already overcrowded. Some addicted persons are sent to other state also. So please, I request to our Chief Minister to take necessary action for rehab center. যেটা বলেছেন 10 শয্যা বিশিষ্ট একটা হসপিটাল, ওটা 10 শয্যায় না হয়ে আরো বেশি একটু বাড়ালে ভালো হবে। কারণ, হ্যাঁ, দেখবেন। কারণ রিহ্যাব সেন্টারগুলিতে আপনারা একটু দেখুন রিহ্যাবগুলি কিভাবে চলছে। দেখবেন। কারণ ক্রাউডেড হয়ে যাচ্ছে, মানে এখানে পাচ্ছে না, এখন শিলচরে আসামে পাঠানো হচ্ছে। সেদিক দিয়ে সেই বিষয়ে আমরা নজর দেওয়া উচিত। এবং যেটা আমি শেষে বলেছিলাম, স্ট্রং একটা কমিটি করার জন্য ওটা একটু আবেদন। ঠিক আছে, দেখবেন। ষষ্ঠ দৃষ্টি আকর্ষণ নোটিশ উত্থাপন করেছিলেন মাননীয় সদস্য শ্রীমতী স্বপ্না দেববর্মা মহোদয়া। নোটিশটির বিষয়বস্তু হলো গর্ভবতী গ্রামীণ মহিলাদের প্রসূতির সুব্যবস্থা গ্রহণ সম্পর্কে। এখন আমি উক্ত দৃষ্টি আকর্ষণের নোটিশটির উপর বিবৃতি প্রদানের জন্য স্বাস্থ্য পরিবার কল্যাণ দপ্তরের ভারপ্রাপ্ত মাননীয় মন্ত্রী মহোদয়কে অনুরোধ করছি। নমস্কার, মাননীয় স্পিকার স্যার, আপনার মাধ্যমে সোশ্যাল ওয়েলফেয়ার। মাননীয় স্বপ্না দেববর্মা মহোদয়া গর্ভবতী গ্রামীণ মহিলাদের প্রসূতি সুব্যবস্থা গ্রহণ সম্পর্কে জানতে চেয়েছেন। আসলে এই ডিপার্টমেন্টটা health and family welfare এবং social welfare and social education দুটা দপ্তর যৌথ কাজ করে থাকেন। Social welfare ICDS project এর মাধ্যমে কাজ করেন। তার দুটো স্কিম রয়েছে, একটা স্কিম হচ্ছে মুখ্যমন্ত্রী মাতৃপুষ্টি উপহার, আর একটা প্রধানমন্ত্রী মাতৃ বন্দনা যোজনা। আরেকটা হচ্ছে হেলথ ফ্যামিলি ওয়েলফেয়ারের, তাদের একটা প্যারালাল মায়েদের জন্য কাজ করে চলেছে। এর মধ্যে আমরা ইতিমধ্যে যদি দেখি, বর্তমানে আমাদের 19,950 জন মায়েদের রেজিস্ট্রেশন করা হয়েছে অঙ্গনওয়াড়ি কেন্দ্রগুলোতে, ইতিমধ্যে রয়েছেন যারা। এটা নিরন্তর বাড়তেও থাকে, কমতেও থাকে। তো বর্তমানে যে গতকালকে অবধি যে রেজিস্ট্রেশন রয়েছে, সেটা 19,950 জন মায়েরা রয়েছে। তাদেরকে অঙ্গনওয়াড়ির মাধ্যমে পুষ্টি প্রকল্পের মাধ্যমে নোনতা সুজি, চিড়া, পোলাও, মুড়ি, প্রত্যেক দিন তাদেরকে সয়াবিনযুক্ত 135 গ্রাম চাল এবং 45 গ্রাম ডালের খিচুড়ি সরবরাহ করা থাকা হয় এবং প্রত্যেক শনিবার একটি করে ডিম দেওয়া হয়। মুখ্যমন্ত্রী মাতৃপুষ্টি উপহার স্বরূপ গর্ভবতী মাদের চারবার গর্ভকালীন স্বাস্থ্য পরীক্ষার সময় 500 টাকা করে মোট 2000 টাকা তাদেরকে দেওয়া হয়ে থাকে। এবং কেন্দ্র সরকারের যে প্রকল্পটা রয়েছে প্রধানমন্ত্রী মাতৃবন্দনা যোজনা, তার মাধ্যমেও 5000 টাকা দেওয়া হয়ে থাকে। ইতিমধ্যে সেটা আমাদের রাজ্যে 1,08,259 জন মহিলাকে সেই সুবিধা দেওয়া হয়েছে, তাদেরকে টাকা দেওয়া হয়েছে। এবং এটা 2017 সালে চালু হয়েছে। এবছর যদি দেখি আমরা, তো এবছরও 19,222 জনকে, অর্থাৎ 22-23-এ যে ফাইন্যান্সিয়াল ইয়ার, সেই ইয়ারে 19,222 জনকে দেওয়া হয়েছে। আইসিডিএস যে প্রজেক্টটা, এটা হচ্ছে আমাদের 56টা প্রজেক্ট রয়েছে ত্রিপুরাতে, যার মধ্যে নটা প্রজেক্ট এডিসিতে, এডিসি অ্যাডমিনিস্ট্রেশন দ্বারা পরিচালিত এবং বাকি 47 অর্থাৎ 47টা প্রজেক্ট যেটা আমরা সরাসরি দেখি। এই প্রজেক্টের মাধ্যমে এই সুবিধাগুলো দিয়ে থাকা হয়। এবং স্বাস্থ্য দপ্তরের কিছু এডিশন রয়েছে যেগুলো ওনারা করেন, যেমন প্রতিনিয়ত check up, haemoglobin, ঔষধ প্রদান করা, তাদেরকে ফ্রি পরামর্শ দেওয়া, সেখানে হসপিটালে নিয়ে যাওয়া, অ্যাম্বুলেন্স, যখন ডেলিভারির সময় তাদেরকে অ্যাম্বুলেন্স প্রদান করা। তো এই ধরনের কিছু সুবিধা সরকার স্বাস্থ্য দপ্তর থেকে করে থাকেন এবং আমাদের দপ্তর এই সুবিধাগুলো অঙ্গনওয়াড়ি সেন্টারের মাধ্যমে আশাকর্মী এবং অঙ্গনওয়াড়ি দিদিমণিদের মাধ্যমে সেগুলো দিয়ে থাকা হয়। এবং আর কিছু যদি সম্পর্কে জানতে চান, তাহলে আমরা রিটেন যেগুলো রয়েছে, আমি আমাদের মাননীয় বিধায়িকা, ওনাকে আমি দিয়ে দেবো, সেগুলো রয়েছে আমাদের কাছে। আমরা যদি জনজাতি এলাকাতে দেখি, এখন পর্যন্ত 3116 জন, অর্থাৎ 19,950 জন মা যারা রেজিস্ট্রেশন করেছেন অঙ্গনওয়াড়ি সেন্টারে, তার মধ্যে 3116 জন এডিসি এলাকার যারা মায়েরা রয়েছেন, তাদের রেজিস্ট্রেশন হয়েছে। যেটা মুখ্যমন্ত্রী মাতৃপুষ্টি উপহার স্বরূপ 2000 টাকা করে পেয়েছেন, সেই সংখ্যাটা হচ্ছে 8324 জন। তার মধ্যে এডিসি এলাকায়, অর্থাৎ এডিসি প্রশাসনের মাধ্যমে সেখানে যারা রয়েছেন, 1324 জন মায়েরা পেয়েছেন। এবং যেটা কেন্দ্র সরকার যে 5000 টাকা করে যেটা রয়েছে প্রধানমন্ত্রী মাতৃবন্দনা যোজনা, এখানে আমরা যদি দেখি, এবার যেটা পেয়েছেন 19,222 জন, তার মধ্যে 2159 জন এডিসিতে যে রয়েছে সেখান থেকে পেয়েছে। ধন্যবাদ। Speaker, point of clarification. Hambai Montri Mohodoino. Montri Mohodoi je kok samani, o belai khe kaham, belai khe hambai ma rio. Tamo hwnmale bwrwi rokni bagwi amswk khe uansugwi samung tangmani bagwi. Tai Rajya Sarkarno bo hambai ma yapharo, bwrwi rokno omo hai khe sujug subida rimani bagwi. Ang oro sana naima khe obo se, teibo oro gorbhoboti, teibo oro gorbhoboti bwrwi rokni twi nai kuthuk kai uansuknani bagwi ang obo se kobongmung narwknai. Gorbhoboti bwrwi rok para amchaio kwbangma tongo. Borok hwnkha khe doctor bai bo jogajog khlai maya. Tabo ASHA bai bo jogajog khlai maya. Sak kengnani time bo sai maya. Omo hai borok rok bo tongo. Tasara obo simiya, pahar oncholni je gorbhoboti bwrwi rok sak kengnani phuru nai bohok saphuru se sai mano je sak kengnai. Phiya ba bo normal wngya parao bono doctor o tubunani nangnai. Obo hai phuru rogo bono gari ghurani bebosta kwrwi, para amchaini lama hamya, gari ghurani bebosta tongphano ba rang puisa tongphano o parani tubui maya, tangwi tubui maya, lamani bagwi tubui maya. Aboni bagwi bono ritrak bai khe khaui nai, bono wa bai khaiwi balwi ma tubu. O balwi tubu phuruno bwrwi rokni bagwi belai khe chaya wngo, belai khe osubida, lama rogo no sak rok kengo, ba cherai rok ulta rok wngwi tongkha hwnkhe cherai thwiwi thango, hoito ba buma thwiwi thango. Oboni bagwi nai ang montri mohodoi ba mane speaker ni through te montri mohodoi no kobongmung narwknai. O beparo kisa uansukdi je bwrwi rokni. মাননীয় স্পিকার স্যার, আমার মনে হয় মাননীয় ম্যাডাম যে বলছেন, আমার মাননীয় মন্ত্রী হয়তো কখনো নাও বুঝতে পারে। তো যদি উনি বাংলাতে বলে দিলে উনি উত্তর দিতে সুবিধা হবে, সুবিধা হবে, বাংলাতে বললে উনি উত্তর দিতে সুবিধা হবে। ম্যাডাম, কিছু কিছু বুঝেছি। Ang bujinani moto khai sai tongo, Kokborok bai Bangla thepaui, ang Kokborok bai no sanai. Bwrwi rok ni subidani bagwi teibo gorbhobotini rokno subidarthe bahai kaiwi bongni bagwi subida khlaiman uansukhe chanai. Tamni himale gram paharo lama si hamya, o lama hamyani bagwi tam bebosta naharwiman. Oro teibo tong, teibo sathai kwlaio je gorbhoboti bwrwi rok, oro bo thwi pan mano, ba cherai thwi pan mano. Je gorbhoboti bwrwi, je bwsano 9 mas 10 din bohogo twi nai, je bohogo twi kok sai tongo, asawi tongo, je bono thwi manani, abo kebo abo sanya, aboni bagwi Montri mohodoy ni thani kobokmung narwgo je hospital thik no, kaisa ang example riwano, hospital thik no riwo, o hospital romdi Gondasora ni hospital no twi no sawani. Tabuk Gondasora o hospital tongo hwnkhe Boigirot ni hati mathani jodi o oro phainani hwnkhe aro jodi ritrak bai balwi sokpainani hwnkhe lama hamya o, bo oro hospital sokpai si maya. Hwnkhe para amchaini je gorbhoboti rok hospital o phainani a subida ni bagwi nai para amchaio tam ri man, para amchaio tam khlai man, o subida ni bagwi ang o kok se add khainani muchungo. Tamo ang abono sanai, gorbhoboti bwrwi pahar oncholni gorbhoboti bwrwi rokni bagwi tamo podokhep naharwi man, ang abo se sana muchungo. Hambai. Point of clarification, Honorable Speaker, sir. আপনার দপ্তর না তো। আপনি point of clarification করতে পারবেন না, আমরা মিনিস্টার। প্লিজ, হ্যাঁ, don't mind. মাননীয় স্পিকার স্যার, উনি যেটা বলেছেন আমি যতটুকু বুঝেছি, একটা হয়েছে পরিষেবা, গ্রামীণ এলাকার মায়েরা যারা আসা যাওয়া করতে অসুবিধা এবং সেখানে সঠিক পরিমাণ অঙ্গনওয়াড়ি সেন্টার অর্থাৎ আশাকর্মী, অঙ্গনওয়াড়ি দিদিমণিদের নেই, সেই পরিমাণ যোগাযোগ করতে পারছেন না জনজাতি এলাকার মায়েরা। আমি আপনাদের সবার জন্য অবগতির জন্য একটা মানে বলবো, এটা আমাদের সুখবর যে ধলাই জেলায় শুধু জনজাতি এলাকাতে 214টা, আমাদের ত্রিপুরাতে এখন পর্যন্ত অঙ্গনওয়াড়ি সেন্টার যা রয়েছে আর 9911টা, 214টা অঙ্গনওয়াড়ি সেন্টারের স্যাংশন এসেছে, সেটা শুধুমাত্র জনজাতি এলাকাতেই হবে, অর্থাৎ ধলাই জেলাতেই সেটা হবে এবং সেটা নতুন বিল্ডিং তৈরি হবে, সেখানে নতুন করে সেটা করা হবে। তো ইতিমধ্যে সেটার কাজ শুরু হবে। তো আমরা আশা করবো, আর যেগুলো রাস্তার কথা বলা হয়েছে, এগুলো নিশ্চয়ই মাননীয় মুখ্যমন্ত্রী রয়েছে, তিনিও শুনেছেন, রাস্তা উন্নয়ন হবে। আর অঙ্গনওয়াড়ি সেন্টারের কর্মী নিয়োগ এটা নিরন্তর প্রসেস চলতে থাকে, আমরা সেটাকে আপগ্রেড করার চেষ্টা করব। আপনি যেটা যেটা বলেছেন সেগুলোকে আমরা করার চেষ্টা করব। মাননীয় স্পিকার, আমার একটা সংশোধন আছে, পয়েন্ট অফ ক্লারিফিকেশনে। ম্যাক্সিমাম তিপ্রাসা এলাকায় যেগুলি অঙ্গনবাড়ি সেন্টার আছে, ওইগুলি সপ্তাহে দুইবার বা 3 দিন মাত্র খোলা হয়, সেই বিষয়টা যেন নজর দেওয়া হয়। মন্ত্রী মহোদয়, মাননীয় মন্ত্রী মহোদয়। Point of clarification, sir. উনি একটা পয়েন্ট বলেছিলেন। আপনি যেটা বললেন অঙ্গনওয়াড়ি সেন্টার, আমি যেটা বলেছি, আমার আইসিডিএস যে প্রজেক্ট রয়েছে, যার মধ্যে নয়টা project ADC administration দ্বারা পরিচালিত হয়, তো সেটাকে আপনারা মনিটরিং করতে পারেন। আমরা, আমাদের আধিকারিকরা রয়েছেন, ওনারাও শুনছেন, আমরা চেষ্টা করবো সেগুলোকে প্রপার যেন চলে, আপনারাও সহযোগিতা করবেন। সমুবাবু, সমুবাবু। মাননীয় স্পিকার স্যার, মাননীয় মন্ত্রী মহোদয় যেটা বলেছে, নাইন সিডিপিওস এর কথা, he is right. কিন্তু এডিসিতে আমরা যেটা কন্ট্রোল করি, ধলাই এবং north Tripura, only these two districts, এটা এডিসির হাতে দেওয়া হয়েছে। বাকি রাজ্যের সমস্ত জায়গায় still the state is control. তো রঞ্জিত বাবু যেটা বলছেন, আমার মনে হয় না এটা ধলাই এবং নর্থ ত্রিপুরার কথা। ইভেন আমার কনস্টিটিউয়েন্সিতেও বেহালাবাড়িতে একই প্রবলেম আছে। এটা সপ্তাহে কোনো কোনো দিন খুলেও না। And problem is infrastructure problem হচ্ছে, এটা আলাদা করে আমরা বলবো, মাননীয় মন্ত্রী মহোদয়কে আলাদা করে এটা জিজ্ঞেস করা যাবে। But he has already assured that he look into it. Babu. Sir, thank you sir, বলার সুযোগ দেওয়ার জন্য। হ্যাঁ, স্যার। আমি মাননীয় বিধায়িকা মহোদয়া যে বিষয়টি উত্থাপন করেছেন, প্রশ্নটা, প্রশ্নটা, ক্লিয়ারিফিকেশনটা, প্লিজ। প্রশ্নটা হচ্ছে আমার একটা ক্লারিফিকেশন, ক্লারিফিকেশনটা হচ্ছে এই যে বিষয় অঙ্গনওয়াড়ি সেন্টার সপ্তাহে দু তিনবার খোলার বিষয়ে, আমি মনে হয় সেখানে আমাদের জনপ্রতিনিধি আমরা যারা আছি, আমাদের একটা গুরুত্বপূর্ণ দায়িত্ব পালন করা উচিত সমাজকে সচেতন করার জন্য। কারণ যে সমস্ত জায়গাগুলোতে অঙ্গনওয়াড়ি সেন্টারগুলো খোলা হয় না নিয়মিতভাবে, সেখানে আমাদের গ্রামবাসী থেকে শুরু করে আমাদের সমাজের যে সমাজপতিরা রয়েছেন, ওনাদেরকেও আমরা একটু সেই বিষয়ে সতর্কতা করার একটা চেষ্টা চালিয়ে যাওয়া দরকার বলে মনে করি। কারণ সরকারের দিক থেকে শুধুমাত্র চেষ্টা করলে সেটা হয় না। আমি গত 5 বছরে যেটা দেখলাম, সামাজিকভাবেও আমাদের সাহায্য সহযোগিতা সেরকম একটা অ্যাওয়ারনেস দরকার, যে অ্যাওয়ারনেসটা আমরা জনপ্রতিনিধিরা সবাই করতে পারি। তাই আমি অনুরোধ করব সেই বিষয়ে একটু দেওয়ার জন্য আমাদের সকল প্রতিনিধিদের। Thank you. জিনিস আমরা তো সবাই জানি, এরা যারা অঙ্গনওয়াড়ি কর্মী এবং হেল্পার কোথাকার লোক নিয়মিত হয় ওই এলাকার, দেন সে বলছে ঠিকই, ওই সরকারি রেসপন্সিবিলিটি আছে, ইলেক্টেড বডি আছে, তারা দেখা উচিত সব সরকার করবে, আর আমি তামশা দেখবো। এটা কি? এভরিথিং। আমাদের প্রত্যেকের রেসপন্সিবিলিটি। যারা কাজ করবে না, সোসাইটি। যারা কাজ করবে না, তাদের salary held up করবে কে? সমাজপতি? না, সরকার, কিন্তু ওখানকার মানুষ আসুক, তাহলে বিএসসি থেকে প্রপোজাল আসুক না, বিএসসি, পঞ্চায়েত সমিতি, প্রপোজাল আসুক, কিভাবে জানবে? See, because of this calling attention, you are sharing your point of view. আমরাও শুনে নিলাম, আলোচনার তো সুযোগ থাকতে হবে। That's it. ওকে, এই সভা বেলা 2 ঘটিকা 40 মিনিট পর্যন্ত মুলতবি রইল।